46 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގަ މިއަދު މި ފައިނަލް ކުޅެވޭ ދުވަސް. މިއަދުގެ މެޗް އެއްވަރުވެއްޖެނަމަ، ދެވަނަ ފައިނަލެއް ކުޅޭނެ. މިގޮތުން މިއަދުގެ މެޗް އެއްވަރުވެއްޖެނަމަ، ދެން ފައިނަލް ކުޅޭނީ މާދަމާ ދޫކޮށް 16 ވަނަ ދުވަހު. މިއަދުގެ މެޗުގައި ބައްދަލުކުރަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ ހުއްރިޔާ ސްޕޯޓްސް ކްލަބް. ހުއްރިޔާއަކީ 24 އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލްގަ ކުޅޭ ރާއްޖެތެރޭގެ ފުރަތަމަ ޓީމް. މިއަދު ހުއްރިޔާ ދެކޮޅަށް ފައިނަލް ކުޅޭ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބަކީ މި ސީޒަންގަ ކުޅެވުނު ފުރަތަމަ ދެ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަވާ ޓީމެއް. މިއަދުގެ މެޗުން ނިއު ރޭޑިއަންޓް މޮޅުވެ، 46 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ނިއު ރޭޑިއަންޓް ހޯދައިފިނަމަ، ރާއްޖޭގެ ފުޓްބޯޅައިގެ ތާރީހުގަ އާ ރިކޯޑަކަށް ވާނެ. ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ސީޒަނެއް ތައާރަފްވެ، އެ ސީޒަނުގަ އެއް މުބާރާތަށްވުރެ ގިނަ މުބާރާތް ކުޅެން ފެށިފަހުން، ސީޒަނެއްގެ ހުރިހާ މުބާރާތް އެއް ޓީމަކަށް އަދި މިހާތަނަށް ކާމިޔާބު ކުރެވިފައެއް ނެތް. އަދި އެގޮތަށް ކާމިޔާބު ކުރުމާ ގާތަށް ވެސް ދެވިފައެއް ނެތް މި ސީޒަންގަ. އެހެންނަމަވެސް، ފުރަތަމަ ދެ މުބާރާތް ކާމިޔާބުކޮށް، ތިންވަނަ މުބާރާތުގެ ފައިނަލަށް ނިއު ރޭޑިއަންޓް މިވަނީ ދަތުރުކޮށްފަ. އެހެންކަމުން ޝުކުރިއްޔާ ސްޕޯޓްސް ކްލަބާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް މިއަދު ބައްދަލުކުރާ މެޗަކީ 48 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. މިއަދުގެ މެޗް އެއްވަރުވެއްޖެނަމަ، މެދަށް އެއްދުވަސް ދޫކޮށް، މާދަމާ ނޫން އަނެއްދުވަހު ދެވަނަ ފައިނަލެއް ކުޅޭނެ. މިއަދުގެ މެޗުގަ ނިއު ރޭޑިއަންޓާ ވާދަކުރާ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބަކީ 24 އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ފުޓްބޯޅައިގެ ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލްގަ ވާދަކުރާ ރާއްޖެ ތެރޭގެ ފުރަތަމަ ޓީމް. ހުއްރިއްޔާގެ ތަޖުރިބާ، ނިއު ރޭޑިއަންޓް ތަޖުރިބާ އަޅާ ބަލާއިރު، ނިއު ރޭޑިއަންޓް ތަޖުރިބާއަކީ ވަރަށް ގިނަ ގުނަ ތަޖުރިބާއެއް. މި ސީޒަންގަ މިހާތަނަށް ކުޅެވުނު ދެ މުބާރާތުގެ ޗެމްޕިއަންކަން ނިއު ރޭޑިއަންޓް ވަނީ ހޯދާފަ. އެހެންކަމުން މިއަދުގެ މި މެޗަކީ ސީޒަންގެ ތިން ތަށި ނިއު ރޭޑިއަންޓް ހޯދުމަށް ކުރާ މަސައްކަތުގަ ވަރަށް މުހިންމު ދުވަހެއް. ރާއްޖޭގަ ފުޓްބޯޅަ ސީޒަނެއް ތައާރަފްކޮށް، އެއް މުބާރާތަށްވުރެ ގިނަ މުބާރާތްތައް ސީޒަނުގަ ކުޅޭ ގޮތަށް ހަމަޖެހުނު ފަހުން، ރާއްޖޭގެ އެއްވެސް ޓީމަކަށް އެއް މުބާރާތަށް ގިނަ ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ނުވަތަ ސީޒަންގެ ހުރިހާ މުބާރާތްތަކެއް އެއްވެސް ކްލަބަކަށް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. އެހެންނަމަވެސް މިފަހަރު މި ރިކޯޑް މުގުރާލުމަށް ނިއު ރޭޑިއަންޓަށް ދީފައިވާ ވަރަށް ރަނގަޅު ފުރުސަތެއް. މި ސީޒަންގެ އެންމެ ފުރަތަމަ ކުޅެވުނު ދެ މުބާރާތް ނިއު ރޭޑިއަންޓް ކާމިޔާބުކޮށްފައިވާތީ، ރާއްޖޭގަ މިވަގުތު އެންމެ ރަނގަޅު ޓީމަކީ، އެންމެ ފެންވަރު ރަނގަޅު ޓީމަކީ ނިއު ރޭޑިއަންޓްކަން އެ ޓީމް ވަނީ ސާބިތުކޮށްދީފަ. ހުރާ މި މުބާރާތުގެ ފައިނަލަށް އައީ މިދިޔަ ސީޒަންގަ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް ކުޅެ، ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދުމަށްފަހު. 48 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފުރަތަމަ ޑިވިޝަންގަ ހުއްރިއްޔާ ފުރަތަމަ ބުރުގަ ފަސް މެޗް އަދި ދެވަނަ ބުރުގަ ފަސް މެޗް ކުޅެގެން ލީގުގަ އެ ޓީމަށް ލިބުނީ ތިންވަނަ. މިފަހަރުގެ މުބާރާތް ހަމަޖެހިފަ ވަނީ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ދެ ޓީމް ފައިނަލް ކުޅޭ ގޮތަކަށް ނޫން. އެހެންނަމަވެސް ގަދަ ހަތަރެއްގެ ކްލަބްތަކުގެ މެދުގަ ކްރޮސް މެޗްތަކެއް ކުޅެގެން ފައިނަލް ހޮވޭ ގޮތަށް. އެގޮތުން ހުރާޔަށް ތިންވަނަ ލިބުމާއެކުވެސް ސެމީގަ އެ ޓީމަށް ދެ މެޗް ކުޅެން ޖެހި، އެ ދެ މެޗް ޕެނަލްޓީ ޝޫޓްއައުޓުގަ ކާމިޔާބުކޮށް ފައިނަލް ދަތުރުކޮށްފަ މިވަނީ. ޝާހު. ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބަކީ މާލެ އަތޮޅުގެ ހުރާޔަށް ނިސްބަތްވާ ޓީމެއް. ހުރާޔަކީ މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މާލެ އަތޮޅުގަ އާބާދީއަށް ބަލާއިރު އެންމެ ބައިމަދު ދެވަނަ ރަށް. އެހެންނަމަވެސް ފުޓްބޯޅައިގަ ފަހަކަށް އައިސް ހުއްރިއްޔާއަކީ ރާއްޖޭގަ އެންމެ ފާހަގަކުރެވޭ އެއް ރަށް. ހުއްރިއްޔާ ޓީމުގަ ރާއްޖޭގެ ފެންވަރުން ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ ކުޅުންތެރިން އެބަތިބި. އެންމެ ފަހުން ނޭޕާލްގެ ކަތުމަންޑޫގަ ކުޅެވުނު ސާފް ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގަ ދިވެހި ގައުމީ ޓީމަށް ކުޅެފައިވާ ކުޅުންތެރިން ހުއްރިއްޔާގެ އެބަތިބި. އެގޮތުން ކެޕްޓަން އަބްދުﷲ އިބްރާހިމް އަދި ފޯވާޑް 12 ނަންބަރު މައުސޫމާ، 10 ނަންބަރު އަލީ ޝިހާމަކީ ގައުމީ ޓީމަށް ކުޅެފައިވާ ކުޅުންތެރިން. މީގެ އިތުރުން ކުރިން ރާއްޖޭގެ ގައުމީ ޓީމަށް ކުޅެފައިވާ އަދި ރާއްޖޭގަ އެންމެ މޮޅުކަމަށް އެންމެންވެސް ގަބޫލުކުރާ މޫސާ މަނިކް، އެއީ މި ސީޒަންގަ ހުއްރިއްޔާއަށް ކުޅޭ އަދި ކޯޗެއްގެ ގޮތުން ޓީމަށް އިރުޝާދުދޭ އެންމެ އިސް ފަރާތް. މި ސީޒަންގަ ހުއްރިއްޔާ ހޯދަމުންދާ ކާމިޔާބުތަކުގެ ފަހަތުގަ ވަނީ މޫސަ ކަމުގަ ދެންނެވިދާނެ. ހުއްރިއްޔާ ޓީމުގަ ގިނައީ މާލެ އަތޮޅު ހުރާގެ ކުޅުންތެރިން. އެހެންނަމަވެސް ޓީމް ވަރުގަދަ ކުރުމަށްޓަކާ ހުރާއިން ބޭރުގެ ބައެއް ކުޅުންތެރިން ވެސް ޓީމާ ގުޅިފަވޭ. އެގޮތުން މޫސާ މަނިކް އަދި 5 ނަންބަރު ނަދީމް ފާހަގަކޮށްލެވޭ. މި މެޗަށް ހުއްރިއްޔާ ނުކުތްއިރު ޓީމުގަ ވަރަށް މުހިއްމު ދެ ކުޅުންތެރިޔަކަށް ތަފާތު ސަބަބުތަކާ ހުރެ ނުކުޅެވޭ. އެއީ އެއްފަރާތު ފްލޭންކަށް ކުޅޭ ލުތުފީ އަދި ޑިފެންޑަރ ފަހީމް. ފަހީމަށް މި ފައިނަލް މެޗުގަ ނުކުޅެވެނީ ދެ ރީނދޫ ކާޑު ހަމަގެ ސަބަބުން ސަސްޕެންޑް ކުރެފައިވާތީ. ލުބްޑާ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ ވިކްޓޯރިއާ ދެކޮޅަށް ކުޅެ ލިބުނު އަނިޔާއަކާ ގުޅިގެން ގިނަ ދުވަސްތަކަކަށް ކުޅުމާ ދުރުގަ ހުންނަން ޖެހިފަވަނީ. މެޗުގެ ފުރަތަމަ ކޯނަރ ހުއްރިއްޔާ ލިބުނީ. ކޯނަރ ނަގަން މިދަނީ އަތީފް. އަތީފަކީ ހުއްރިއްޔާ ޓީމުގެ މެދުތެރެއިން ވަރަށް ރަނގަޅަށް ކުޅޭ، ވަރަށް ހަލުވި ފޯވާޑެއް. ރާއްޖޭގެ ގައުމީ ޓީމަށް އަދި މިހާތަނަށް އަރާފަ ނެތްކަމުގައި ވެސް މުސްތަގްބަލުގަ އެ މަގާމަށް ދަތުރު ކުރާނެ ކަމަށް ވަރަށް ގިނަ ބަޔަކު ދެކޭ ކުޅުންތެރިއެއް. މޫސާ. ހުއްރިއްޔާ ސެމީ ފައިނަލް ކުޅުނު ދެ މެޗުން ބަދިލުވިޔަސް އެ ދެ މެޗް އެއްވަރުވީ. ފުރަތަމަ ވިކްޓްރީއާ ދެކޮޅަށް ކުޅުނު މެޗް އެއްވަރުވުމުގެ ސަބަބުން ޕެނަލްޓީ ޖަހައިގެން ދެވަނަ މެޗާ ހުއްރިއްޔާ ކުރިމަތިލީ. ދެވަނަ މެޗުގަވެސް ވެލެންސިއާ ބައްދަލުކޮށް 1-1ކުން އެއްވަރުވުމުން ޕެނަލްޓީ ޖަހައިގެން ހުއްރިއްޔާ ފައިނަލަށް އައިސްފަ ވަނީ. އެންމެ ފަހުން ހުއްރިއްޔާ ކުޅުނު ދެ މެޗް މިދެންނެވި ގޮތަށް 90 މިނެޓުގަ ނަތީޖާއެއް ނެރެފަ ނުވާތީ ހުއްރިއްޔާ ފައިނަލް މެޗުގަ ނިއު ރޭޑިއަންޓާ ދެކޮޅަށް ކިހާ ފެންވަރެއް ކުޅުމެއް ދެއްކިދާނެތޯ ބައެއް ފަރާތްތަކުން ކުރަމުންދާ ސުވާލެއް. އަލީ ޝިޔާމް ގޯލާ ދިމާލަށް ފޮނުވާލި، އެހެންނަމަވެސް ފަހަރު ބޯޅައިގެ މާ ބާރެއް ނެތް، ކީޕަރ އަސްލަމް ދިފާއު ކުރީ. ހުއްރިއްޔާ އެންމެ ފަހުން ކުޅުނު ދެ މެޗުން މޮޅުވެފަ ނެތުމާއެކު، ހުއްރިއްޔާ މިހިސާބަށް އައުމުގަ އެންމެ މުހިއްމު ރޯލެއް އަދާކޮށްފަވަނީ ޓީމުގެ ފޯވާޑުންތޯ ނުވަތަ އެންމެ މުހިއްމު ރޯލެއް އަދާކޮށްފަވަނީ ޓީމުގެ ޑިފެންޑަރުންތޯ؟ އެއީ ވަރަށް ގިނަ ބަޔަކު ކުރާ ސުވާލެއް. މިކަމާ ބެހޭގޮތުން ރާއްޖޭގެ ފުޓްބޯޅައިގެ ތަޖުރިބާކާރެއް ކަމުގަވާ ހީނާ އަޙްމަދު ސަލީމް. އަޅުގަނޑު ބުނާނީ ޓީމުގެ ވަރަށް މުހިއްމު ބައެއް އަދާކުރާ ދެ މީހުން އެ ފޯވަޑުން. އޭގެ އިތުރުން އެމީހުންގެ މިޑްފީލްޑް ކުޅޭ އަބްދު އަޅުގަނޑު ބުނާނީ އެއީ ޓީމުގެ ހަމަ އެންމެ މޮޅު އެކަކޭ މިހާރު ކުޅޭ ރާއްޖޭގެ ކުޅޭ. އެގޮތުން އަޅުގަނޑު ބޮޑަށް ބުރަވާނީ މި ހުރާ ޓީމުގެ މިޑްފީލްޑް ކަމަށް ބޮޑަށް މީގަ ރަނގަޅީ. ކީޕަރ އިސާގް. ހުރާގެ ކީޕަރ އިސާގަކީ ޖޫނިއާ ފެންވަރުގަ ރާއްޖޭގެ ގައުމީ ޓީމަށް ކުޅެ ވަރަށް ގިނަ ތަޖުރިބާ ލިބިފައިވާ ކުޅުންތެރިއެއް. މީގެ ކުރިން އޯކިޑް ސްޕޯޓްސް ކްލަބަށް ވެސް އިސާގް ވަނީ ކުޅެފަ. ފުދޭވަރެއްގެ އިސްކޮޅެއް ލިބިފަ ހުރުމާއެކު ހައި ބޯލްތަކަށް ވަރަށް ހުޝިޔާރު ގޯލްކީޕަރެއް އިސާގް އެއީ. ހުއްރިއްޔާ 44 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް ގެނެސްދިނުމުގަ އިސާގެ ރޯލް ވެސް ވަރަށް ބޮޑު. ނަސީމް. ދޮންބެ. ނާހިދް. ނާހިދް ކާރި މިދަނީ ޝިހާމް. ނާހިދް. ނަސީމް. އިރްފާން. އަބްދު. ޝާހިދް. މިފަހަރު ޝާހިދް ޖައްސާލި ބޯޅަ ޓީމުގެ އެހެން ކުޅުންތެރިއަކަށް ދެވޭވަރެއް ނުވި، މިއޮތީ ބޭރުވެފަ. ނިއު ރޭޑިއަންޓުގެ ޝާހިދް. އޭނައަކީ މި މުބާރާތުގެ ފުރަތަމަ މެޗްތަކުގަ ނުކުޅެ، އެހެންނަމަވެސް ފަހުން ނިއު ރޭޑިއަންޓް ކުޅުނު ހުރިހާ މެޗެއްގަ ކުޅެފައިވާ ކުޅުންތެރިއެއް. މި މުބާރާތުގަ ވަރަށް މުހިއްމު މެޗްތަކުގަ ޝާހިދު ވަނީ ނިއު ރޭޑިއަންޓަށް ގޯލްތަކެއް ކާމިޔާބު ކޮށްދީފަ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވެނީ ވެލެންސިއާ ދެކޮޅަށް ނިއު ރޭޑިއަންޓް އެންމެ ފަހުން ކުޅުނު ދެ މެޗުގަ ޝާހިދު ބޮލުން ކާމިޔާބު ކޮށްދީފައިވާ ދެ ގޯލް. އިރްފާން. ފާރިސް އިރްފާން ޖައްސާލި ބޯޅަ ޓީމުގެ ކެޕްޓަން އަންދަރީ ލިބޭވަރެއް ނުވި. ނިއު ރޭޑިއަންޓްގެ ކެޕްޓަން އަންދަރޭއަކީ މި މުބާރާތް ފެށި އިރު ޓީމުގެ އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ. އެހެންނަމަވެސް، މުބާރާތުގެ ވަކި ހިސާބަކުން އަންދަރޭގެ ޕޮޒިޝަން ވަނީ ބަދަލުވެފަ. ނިއު ރޭޑިއަންޓްގެ އެންމެ ފަހަތަށް މިހާރު ކުޅަމުން ދަނީ ދޮންބިލެން އަޙްމަދު ހަލީމް. އޭނައަކީ ރާއްޖޭގެ ފަހަކަށް އައިސް ކުޅެވުނު ވަރަށް ގިނަ މުބާރާތްތަކުގެ ފައިނަލްގަ ކުޅެ، ރާއްޖޭގެ ނިސްބަތުން އެންމެ ގިނަ ތަޖުރިބާ ލިބިފައިވާ ކުޅުންތެރިޔާ ކަމުގަ ދެންނެވިދާނެ. ހަމަ އެފަދައިން ނިއު ރޭޑިއަންޓް ކެޕްޓަން އަންދަރޭ، އޭނައަކީ އެންމެ ފަހުން ކުޅެވުނު ސާފް ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގަ ރާއްޖޭގެ ކެޕްޓަން، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ޝާހު. ޝާހު މިފަހަރު ބޯޅަ އެހެން ކުޅުންތެރިއަކަށް ދިނުމުގެ ކުރީގަ ހުރިހާ ކުޅުންތެރިން ދިފާއު ކުރީ. އަބްދު. އެކަ އިރްފާން. ކުރިޔަށް ގެއްލުން މަމޫން. ފައިނަލަށް ދެ ޓީމް ދަތުރުކޮށްފަވާއިރު، ބައެއް ފަރާތްތަކުން ދެކޭ ގޮތުގަ ހުއްރިއްޔާގެ ވެސް ހާއަޅާ ބައެއް ތަންތަން އެބަހުރި. ހަމަ އެގޮތަށް ނިއު ރޭޑިއަންޓުގެ ވެސް ބަލިފައިކަމަށް ބެލެވޭ ބައެއް ތަންތަން އެބަހުރި. ނިއު ރޭޑިއަންޓުގެ ސްޓްރެންތް އަދި ވީކްނެސްއާ ބެހޭގޮތުން ރާއްޖޭ ފުޓުބޯޅައިގެ ތަޖުރިބާކާރެއް ކަމުގަވާ ހީނާ އަޙްމަދު ސަލީމް. އަޅުގަނޑު ބުނާނީ ނިއު ރޭޑިއަންޓަކީ މިހާރު ކުޅޭ ފުދޭވަރެއްގެ ކޮމްބިނޭޝަން ރަނގަޅު ޓީމެކޭ. އޭގެ އިތުރުން އެމީހުންގެ ފުދޭވަރެއްގެ ރަނގަޅު ދެ ސްޓްރައިކަރުން އެބަ ތިއްބޭ މިހާރު. ރާއްޖޭ ކުޅޭ އެންމެ ރަނގަޅު ދެ ސްޓްރައިކަރުން މިހާރު ތިބޭ އެމީހުންގެ. އެގޮތުން އެމީހުން ޓީމު ފުދޭވަރެއްގެ ރަނގަޅު ކާމިޔާބުތަކެއް މި ހޯދަނީ އެ ދެ ސްޓްރައިކަރުން ސަބަބުން އަޅުގަނޑު ބުނާނީ. އޭގެ އިތުރުން ފުދޭވަރެއްގެ ރަނގަޅު މާކަރުންތަކެއް ވެސް އެބަ ތިއްބޭ މިހާރު. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ މިއަދުގެ އެމީހުންގެ މާކިން ސިސްޓަމް މާ ރަނގަޅެއް ނޫނޭ މިއަދު. އެމީހުންގެ މާކަރުންތައް ކުޅެލެއް މިއަދު އެކަށީގެންވާ ވަރަކަށް ނުކުޅޭ މިއަދު އަޅުގަނޑު ބުނާނީ. ދޮންބިލޭ. ނާހިދް. ޝަފީޤް މާ ރަނގަޅަށް ފޮނުވާ ގޮތުން މޫސާ. އަޝްރަފް. ކަސް އިރްފާނަށް. މަމޫން. މަމޫން ކާރި އަންދަރޭ. އެއްލުން ލިބިފަ އޮތީ ނިއު ރޭޑިއަންޓަށް. މި މުބާރާތުގަ މި ދެ ޓީމް މީގެ ކުރިން ބައްދަލުކޮށްފަވަނީ ދެ ފަހަރު. އެންމެ ފުރަތަމަ ބުރުގަ މި ދެ ޓީމް ބައްދަލުކުރި މެޗް 1-0ކުން ކާމިޔާބުކޮށްފަވަނީ ނިއު ރޭޑިއަންޓް. ދެވަނަ ބުރުގަ މި ދެ ޓީމް ބައްދަލުކުރި މެޗް ނަތީޖާ މުޅިން ތަފާތުވެގެން ދިޔަ. ދެވަނަ މެޗް 3-2ކުން ކާމިޔާބު ކުރީ ހުއްރިއްޔާ. އެ މެޗުގަ ވަރަށް ކުރީކޮޅު ހުއްރިއްޔާ ތިން ގޯލް ކާމިޔާބުކޮށް ލީޑް ހޯދާފަވަނިކޮށް ނިއު ރޭޑިއަންޓް ފަހަތުން އަރާ ދެ ގޯލް ޖަހާ ހުއްރިއްޔާ ވަރަށް ޕްރެޝަރ ބޮޑު ކުރި. އެހެންނަމަވެސް މެޗް ނިމުމުގެ ކުރީގަ ނިއު ރޭޑިއަންޓަށް އިތުރު ގޯލެއް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. މުޅި މުބާރާތުގަ ނިއު ރޭޑިއަންޓް ބަލިވެފަވަނީ ދެ މެޗުން. އޭގެ ތެރެއިން އެއް މެޗަކީ މިދެންނެވި ގޮތަށް ހުއްރިއްޔާ ދެވަނަ ބުރުގަ ބައްދަލުކުރި މެޗް. އަބްދުﷲ. އަބްދުﷲ ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ އަޝްރަފް ފައުލްކޮށްފަ މިއޮތީ. ޖެހުން ހުއްރިއްޔާއަށް. ހުއްރިއްޔާ ކެޕްޓަން އަބްދުﷲ އިބްރާހީމަކީ ގިނަ ބަޔަކު އެއްބަސްވާ ގޮތުގަ ރާއްޖޭގެ މިވަގުތު ހުރި އެންމެ ކުޅަދާނަ، އެންމެ ބުންވަރު ރަނގަޅު އެއް މިޑްފީލްޑަރ. ވަރަށް މުހިއްމު މެޗުތަކުގަ ވަރަށް މުހިއްމު ގޯލްތަކެއް ހުއްރިއްޔާ ކާމިޔާބު ކޮށްދީފައި. މިގޮތުން އެންމެ ފާހަގަކޮށްލެވެނީ މުބާރާތުގެ ސެމީ ފައިނަލުގަ ވިކްޓްރީއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ އަބްދުﷲ އިބްރާހީމް ކާމިޔާބު ކޮށްދީފައިވާ ގޯލް. އެއީ މުބާރާތުގެ އެންމެ ރީތި ގޯލްތަކުގެ ތެރެއިން އެއް ގޯލް ކަމުގަ ދެންނެވިދާނެ. މޫސާ. މޫސާ ފޮނުވާލި ބޯޅަ ސީދާ ކީޕަރ އަސްލަމަށް. ނަދީމް. އަތީފް. މައުސޫމް. އަބްދުﷲ. އަނެއްކާވެސް މައުސޫމް. އައްޔަ. އަދި އައްޔަ. އައްޔަ ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހުނީ. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ހުއްރިއްޔާ ކުޅުންތެރިކަން ދިއުމުގެ ކުރީގަ ނިއު ރޭޑިއަންޓް ޑިފެންސް ލައިނުން ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލީ. މުޅި މެޗުގަ ހުއްރިއްޔާ ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު ނުވަތަ ހުއްރިއްޔާގެ އެންމެ ނުރައްކާތެރި ހަމަލާ ދެންމެއަކު ފެނިގެން މިދިޔައީ. އަބްދުﷲ. މައުސޫމް ގޯލާ ދިމާލަށް ފޮނުވާލި. އެހެންނަމަވެސް ފަހަރު އަމާޒެއް ނެތް. ބޯޅަ މިދިޔައީ ބޭރަށް. ވަރަށް ގާތްގާތުގަ ދެ ހަމަލާ ނިއު ރޭޑިއަންޓް ގޯލާ އަމާޒުކޮށް ހުއްރިއްޔާ ކުޅުންތެރިން ފޮނުވާލި. ކުރިންވެސް ދެންނެވި ފަދައިން ނިއު ރޭޑިއަންޓްގެ އެންމެ ފަހަތަށް މިހާރު ކުޅެމުން ގެންދަނީ ދޮންބިލަން އަޙްމަދު ހަލީމް. އޭނައަކީ ރާއްޖޭގެ ނިސްބަތުން އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ކަމުގަ ވާނެ، އެންމެ ހުނަރުވެރި އެއް ކުޅުންތެރިޔާ ކަމުގަ ވެސް ވާނެ. ކީޕަރ އަސްލަމް. ނިއު ރޭޑިއަންޓް ކީޕަރ އަސްލަމަކީ ވޯލްޑް ކަޕް ކޮލިފައިންގ އަދި ސާފް ޗެމްޕިއަންޝިޕް މުބާރާތުގަ ރާއްޖޭގެ ގައުމީ ޓީމްގެ ވެސް ގޯލްކީޕަރ. އަޝްރަފް. އައްޗެ. މައުމޫން. ކީޕަރ އަސްލަމް. ދޮންބިލޭ. މޫސާ. ސްކައި އިރްފާން، ނިހާން، އަނދަރޭ. އަނދަރޭ ދެން ކުރީގަ ނަސީމް ދިފާއުކޮށްފަ ބޭރުކޮށްލީ. ބައެއް ފަރާތަކުން ބުނާ ގޮތުގަ ނިއު ރޭޑިއަންޓް ކެޕްޓަން އަނދަރޭއަކީ އުމުރުން ތަންކޮޅެއް ގިނަ ދުވަސް ހުރުމާއެކު އޭނާގެ ސްޕީޑް މިހާރު ވަރަށް ބޮޑު ބައެއް ގެއްލިފަ ކުޅުންތެރިއެއް. މިކަމާ ބެހޭގޮތުން ހީނާ. އަޅުގަނޑު ބުނާނީ މިހާރު އޭނަގެ ސްޕީޑް ތަންކޮޅެއް ދަށް ވާހަކަ އެއީ އަޅުގަނޑު ބުނާނީ ހަމަ ރަނގަޅު ވާހަކައެކޭ. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ރަނގަޅޭ އޭނަގެ ޑިފެންސިވް ސިސްޓަމް އިންނަލެއް. އެހެންނަމަވެސް މިވަގުތު އޭނަ ކުޅެމުން ގެންދަނީ ހަމަ އެންމެ ސްޕީޑް ބާރު މީހުން ކުޅޭ މަގާމަށޭ އަޅުގަނޑު ބުނާނީ. އަޅުގަނޑު ބޮޑަށް މި ބުރަވަނީ ނިއު ރޭޑިއަންޓް މިއަދު ބޮޑަށް އޭނަގެ ބޭނުން ހިފަނީ މި ހަމައެކަނި ކްރޮސް އެ ބޭނުމުގެ އަޅުގަނޑު ބުނާނީ. އެއީ އެމީހުންގެ އެއްގޮތަކަށް އަޅުގަނޑު ބުނާނީ ވާތް ފަރާތުގެ އެމީހުންގެ ހަމަލާތަކެއް ރޭވިފަކަށް ނެތޭ. މުޅިން ގާތްގަނޑަކަށް މި އިންނަނީ ހަމަ ކަނާތް ފަރާތުގެ ހަމަލާތަކެއް ރޭވުމޭ. އަޅުގަނޑު މިހާތަނަށް މެޗް ބަލާއިރު އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް އެބަ އިނގޭ އެމީހުންގެ އެޓޭކިން ސިސްޓަމް މި އިންނަނީ ހަމަ ގާތްގަނޑަކަށް އަނދަރޭ ލައްވާ ހުރަސް ނަގައިގެން ސްކޯ ކުރާ ކަހަލަ ގޮތަކަށް މި ދައްކަނީ މިހާތަނަށް ކުޅެފަ ހުރި ވަގުތުކޮޅަށް ބަލާއިރު. އިރްފާން، މައުމޫން، ނިޔާޒް. މިއަދު މެޗުގަ ނިއު ރޭޑިއަންޓްގެ އިރްފާން ކުޅެމުންދާތީ ފެންނަނީ ބޮޑަށް މެދުތެރެއަށް. އާއްމުގޮތެއްގަ އިރްފާނަކީ މި މުބާރާތުގަ ކުރި މެޗްތަކުގަ މޭން މާކަރެއް ގޮތުގަ ފެނިފައިވާ ކުޅުންތެރިއެއް. އިރްފާން މިއަދު މެދުތެރެ ކުޅެމުން ގެންދަނީ ނިއު ރޭޑިއަންޓުގެ މެދުތެރެ ވަރަށް ހަލުވި ކުޅުމެއް ދައްކާ މަހުދީގެ ބަދަލުގަ. މަހުދީ މިއަދު ފެންނަނީ ބެންޗުން. ހަމައެހެންމެ ނިހާން ވެސް އޭނާ އާދަވެގެން ކުޅޭ ޕޮޒިޝަނަކަށް ނޫން ކުޅެމުން މި ގެންދަނީ. މި ބަދަލުތަކަކީ މި ދެ ޓީމް ސީޒަން މި މުބާރާތުގެ އެންމެ ފުރަތަމަ ކުޅުނު ދެ މެޗުގަ ނަތީޖާ ނުކުމެފައިވާ ގޮތާ އަދި ކުޅެފައިވާ ގޮތަށް ބަލާ ނިއު ރޭޑިއަންޓް ކޯޗް ކެން މޯޓަން ގެނެސްފައިވާ ބަދަލުތަކެއް. ކޮންމެއަކަސް މި ބަދަލުތަކާއެކު މިއަދުގެ މެޗް ނަތީޖާ ނުކުންނާނެ ގޮތް އަދި ދަންނަވާކަށް ނޭނގެ. މިއޮތީ އެއްވެސް ކޮޅަކަށް ލަނޑެއް ނުޖެހި ސްކޯ ސުމެއް ސުމެއްގަ. ދެ ޓީމަށް ވެސް ލަނޑު ޖަހާނެ ފުރުސަތެއް ނުވަތަ ފަޅި ފުރުސަތުތަކެއް ލިބިގެން ގޮސްފައިވާ ކަމަށް ދެންނެވޭނީ. ނިއު ރޭޑިއަންޓުގެ ޝާހަށް ކޮންމެސް ވަރަކަށް ފުރުސަތު ލިބުނު. ހަމަ އެންމެ އަލީ ޝިހާމް ފޮނުވާލި ބޯޅައެއް ނިއު ރޭޑިއަންޓަށް ގޯލް ދަނޑީގަ ޖެހިފަ ފާރު މަތިފަ މިވަނީ. މެދުތެރޭގަ ކުޅުމަށް ބަލާއިރު ދައްޗޭ، ދައްޗޭ ބޯޅަ ދެވުމުގެ ކުރީގަ ކުރިޔާގެ ޑިފެންޑަރަކު މިއޮތީ ބޭރުކޮށްފަ. ކޯނަރެއް. ނިއު ރޭޑިއަންޓް ކޯނަރ ނަގަނީ ލައްޗޭ. އޭނައަކީ ރާއްޖޭގެ ފަހަކަށް އައިސް އުފެދުނު އެންމެ ކުޅަދާނަ ފޯވަޑް ކަމުގަ ދެންނެވިދާނެ. މީ ކުރިން ކުޅެފަވަނީ ކްލަބް ވެލެންސިއާއަށް. މީ އޭނާ ނިއު ރޭޑިއަންޓުގެ ޖޯޒީގަ ކުޅޭ ފުރަތަމަ މުބާރާތް. ނިއު ރޭޑިއަންޓުގެ ފޯވަޑުން ވަރަށް ނުރައްކާތެރި ބޯޅައެއް ގޯލާ ދިމާލަށް ފޮނުވާލި. އެހެންނަމަވެސް މިފަހަރު ހުރާގެ ނަސީބު ރަނގަޅީ ދެންނެވެނީ، އަމާޒު ނުވެ ބޭރަށް މިދިޔައީ. މެޗުގަ ނިއު ރޭޑިއަންޓުގެ އެންމެ ނުރައްކާތެރި ހަމަލާ ދެންމެއަކު ފެނިގެން ދިޔައީ. ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާއިރު، ހުއްރިއްޔާގެ މެދުތެރޭ ކުޅެމުންދާ ކުޅުންތެރިންނަކީ ތަޖުރިބާއާ ހުނަރުގެ ގޮތުން ރާއްޖޭގެ އެންމެ ރަނގަޅު ކުޅުންތެރިން ކަމުގަ ދެންނެވިދާނެ. މޫސާ މަނިކް، އަބްދުﷲ އިބްރާހިމް، އަތީފް، މި ކުޅުންތެރިން. އެހެންނަމަވެސް މެޗުގެ މިހާތަނަށް ދިޔަ ބައިގަ އަޅުގަނޑުމެންނަށް ހުރާގެ މެދުތެރެއިން ނިއު ރޭޑިއަންޓުގެ ޑިފެންސް ލައިން ފޫއަޅުވާލާ މާ ގިނަ ޕާސްތަކެއް ދީ ނުރައްކާ ކުރެވިފައިވާ ތަނެއް ނުފެނޭ. މެދުތެރޭ ކުޅުމަށް ބަލާއިރު ގިނައިރު ބޯޅަ ގެންގުޅެ ނުރައްކާ ކުރެވޭތޯ ބޮޑަށް މަސައްކަތް ކުރަމުން މިދަނީ އަދި ނިއު ރޭޑިއަންޓަށް. ހުރާގެ ކުޅުމާ ބެހޭގޮތުން އަދި މެދުތެރޭގަ ދިމާވަމުންދާ މައްސަލަތަކާ ބެހޭގޮތުން ހީނާ. އަޅުގަނޑު ބުނާނީ ދެ ޓީމު ކުރެ އެއް ޓީމަކަށް އަދި މުޅިން ގޭމެއް ނުލިބޭ ބަޔަކު ބޭނުން ގޮތަކަށް ކުޅޭކަށް. އެހެންނަމަވެސް އަޅުގަނޑު މިވަގުތު މި ބުނަނީ މިސާލަކަށް އަޅުގަނޑު ބުނާނީ ހުރާގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔަކަށް ބަލާފަ ކެން މޯޓަން މި އަޅުގަނޑު ބުނާނީ މޫސޭ. މޫސޭއީ ކީ ޕްލޭޔަރެއް ގޮތުގަ ބަލާފައި އަޅުގަނޑު ބުނާނީ އިރުފާން އޭނަ ކައިރިއަށް ލާފައި އޭނދީ. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ކީ ޕްލޭޔަރަކަށް މި ކުޅެނީ 14 ނަންބަރު، އޭނަ މި ކުޅެނީ ސަމްޕަތާ އެއްކޮށް. އެހެން މި ވާގޮތަކީ އަޅުގަނޑު ބުނާނީ ސަމްޕަތަށްވުރެން 14 ނަންބަރު ކުޑަތަންކޮޅެއް ފާސްޓުވީމަ އޭ ބޮޑަށް މިހާރު ހުރާ ޓީމަށް މި ކުޅުންގަނޑު މިހާރު އިތުރުވެގެން މި އުޅެނީ. އޭގެ ބަދަލު އަޅުގަނޑު ބުނާނީ އިރުފާން އަނެކަކު ކައިރިއަށް ލާ ސަމްޕަތު މޫސަ ކައިރިއަށް ލީމަ އަޅުގަނޑު ބުނާނީ ކޮންމެސް ވަރަކަށް ނިއު ރޭޑިއަންޓަށް ބަދަލުތަކެއް އަންނާނެ. ދޮންބިލޭ. އަނެއްކާ ރައްޔަން. މޫސަ. މޫސަ ބޯޅަ ދެމޭ ކުރީގެ އިރުފާން ބޯޅަ ބޭރުކޮށް އެއްލުލިފައި އޮތީ ހުއްރިޔާއަށް. މަމޫން. ސަމްޕަތް. އަބްދުﷲ ފައިގެ ބޯޅަ ޖައްސާ ބޭރުކޮށްލީ. އެއްލުން ނިއު ރޭޑިއަންޓަށް ދޮންބިލޭ. މި މުބާރާތުގަ ހުއްރިޔާ 12 މެޗް ކުޅުނުއިރު މުޅިއެކު 27 ގޯލް ކާމިޔާބުކޮށްފަވޭ. މުބާރާތުގަ އެންމެ ގިނައިން ގޯލް ކާމިޔާބުކޮށްފަވާ އެއް ޓީމަކީ ހުއްރިޔާ. ހުއްރިޔާގެ ފޯވާޑް ލައިނުގަ ކުޅެމުންދާ މައުސޫމް އަދި ޝިހާމަކީ މިވަގުތު ރާއްޖެއަށް ބަލާކަމަށް ވެއްޖެ އެންމެ ހުނަރުވެރި، އެންމެ ހަލުއި ދެ ފޯވާޑް ކަމުގަ ދެންނެވިދާނެ. ހަމަ އެހެންމެ ތަޖުރިބާ ބަލާއިރު، ނިއު ރޭޑިއަންޓްގެ ދެ ފޯވާޑުން ކަމުގަވާ ޝާހު އަދި ލައްޗޭ ތަޖުރިބާ އަނެއް ދެ ކުޅުންތެރިންނަށްވުރެ ތަންކޮޅެއް ބޮޑުވާނެ. ނިއު ރޭޑިއަންޓުން މިހާތަނަށް އެންމެ ގިނަ ގޯލް ކާމިޔާބު ކޮށްދީފަވަނީ ލައްޗޭ. މިދިޔަ ސީޒަނާ އޭގެ ކުރީ އަހަރުތަކުގަ ލައްޗޭ ފެނިފަވަނީ ކްލަބް ވެލެންސިއާއިން. މި އަހަރު ނިއު ރޭޑިއަންޓުގަ އޭނާގެ ކުޅުން ފެންނަމުން ދަނީ. ޝާހުވެސް މިދިޔަ ސީޒަންގަ ކުޅެފަވަނީ އޯކިޑަށް، އޭގެ ކުރީ އަހަރުތަކުގަ ވެލެންސިއާއަށް. މި ދެ ތަޖުރިބާކާރު ފޯވާޑުން ނިއު ރޭޑިއަންޓުގަ މިފަހަރު ތިބުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓުގެ ފޯވާޑް ލައިން ބެލިފަވަނީ އެންމެ ނުރައްކާތެރި އެއް ފޯވާޑް ލައިން ކަމުގަ. ނަސީމް ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބެލިފަ މިއޮތީ. އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް ކޯނަރެއް. މިފަހަރުވެސް ކޯނަރ ނަގަން މިދަނީ ލައްޗޭ. ނިއު ރޭޑިއަންޓްގެ ލައްޗޭއަކީ އެންމެ ފަހުން ކްލަބް ވެލެންސިއާ ދެކޮޅަށް ކުޅުނު މެޗުގައި ސްކޯ ކޮށްދީފަވާ ކުޅުންތެރިއެއް ލައްޗޭ. ދޮންބިލޭ. ލައްޗޭ. ޝާހަށް މިފަހަރުވެސް ދިޔަވަރެއް ނުވި. އަނދަރޭ. މަމޫން. އިރްފާން. ނިހާން. ނިހާން އެއްފަހަރު ބޯޅަ ލިބޭވަރެއް ނުވި. ބޭރުވެފަ. ކުރިއަށް ގޯލް ކުރިމަތިން ޖެހުމެއް. ހުރާ ގޯލް ކުރިމަތިން ކީޕަރ އިސާގް. ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބަކީ 1981 ވަނަ އަހަރު ފެށިގެން މިހާތަނަށް 14 މުބާރާތެއްގެ ތަށި ކާމިޔާބުކޮށްފައިވާ ކްލަބެއް. އެންމެ ފުރަތަމަ ފުޓްބޯޅައިގެ ތައްޓަކަށް ނިއު ރޭޑިއަންޓަށް ލިބުނީ 1981 ވަނަ އަހަރު ގައުމީ މުބާރާތުގެ ތަށި. އެހެންނަމަވެސް، އެފަހަރު ތަށީގަ ނިއު ރޭޑިއަންޓަށް ލެވުނީ ޖޮއިންޓް ޗެމްޕިއަނުގެ ގޮތުގަ ވިކްޓޯރިއާއެކު. ނިއު ރޭޑިއަންޓަށް މުޅި ތަށި ލިބުނީ 1982 ވަނަ އަހަރު. އޭގެ ފަހުން 1987، 1990 އަދި 1991އާ 1995 ވަނަ އަހަރުވެސް ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ނިއު ރޭޑިއަންޓް ހޯދާފަ ވަނީ. ގައުމީ މުބާރާތް ފިޔަވާ ނިއު ރޭޑިއަންޓް ޕޮމިސް ކަޕްގެ ތަށިވެސް ތިން ފަހަރަކު ހޯދާފަވޭ. އޭގެ ތެރެއިން 1994، 1995 ވަނަ އަހަރުގެ ތަށި ޖެހިޖެހިގެން ހޯދާފަވޭ. އެއް އަހަރު މެދުކެނޑުމަށްފަހު މިއަހަރުގެ ޕޮމިސް ކަޕްގެ ތަށިވެސް ނިއު ރޭޑިއަންޓް ވަނީ ހޯދާފަ. އެފްއޭ ކަޕްގެ ތަށި ނިއު ރޭޑިއަންޓް ވަނީ ފަސް ފަހަރު ހޯދާފަ. އެންމެ ފުރަތަމަ އެފްއޭ ކަޕްގެ ތަށި ނިއު ރޭޑިއަންޓް ހޯދާފަ ވަނީ 1989 ވަނަ އަހަރު. އޭގެ ފަހުން 91 ވަނަ އަހަރު ޝާހު. ޝާހު ވެއްޓިގެންފަ ވަރަށް ރީއްޗަށް ގޯލް ތެރެއަށް ފޮނުވާލައިގެން މެޗުގެ ފުރަތަމަ ގޯލް ނިއު ރޭޑިއަންޓް މި ކާމިޔާބު ކުރީ. މި ގޯލް ބަޔަށް ކާމިޔާބު ކޮށްދިނީ ޝާހު. ސްކޯއަކީ ނިއު ރޭޑިއަންޓް 1، ހުއްރިއްޔާ 0. ނިއު ރޭޑިއަންޓަށް ލީޑް ލިބުނު މި މުހިއްމު ގޯލް ބަޔަށް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔަކީ ޝާހު އިސްމާއިލް. މިދިޔަ އަހަރު އޯކިޑްގެ ޓީމަށް އޭގެ ކުރީ އަހަރުތަކުގަ އޭނަ ފެނިފަވަނީ ކްލަބް ވެލެންސިއާއިން. ޝާހު އިސްމާއިލަކީ އެންމެ ފަހުން ކުޅެވުނު ސާފް ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގަ ރާއްޖޭގެ ގައުމީ ޓީމަށް ކުޅެ ސްރީލަންކާ ބަލިކުރެވުނު ގޯލް ކާމިޔާބު ދިން ކުޅުންތެރިޔާ. ސްރީލަންކާއާ ދެކޮޅަށް ޝާހު ވަރަށް ރީތި ގޯލެއް ކާމިޔާބު ކޮށްދީފަވޭ. ހަމަ އެކަހަލަ ނުރައްކާތެރި ދަނޑިވަޅެއްގަ މުހިއްމު ގޯލެއް މިއަދުގެ މެޗުގަ އޭނާ ކާމިޔާބު ކޮށްދީފަ މިވަނީ. އަނދަރޭ. އިރްފާން. އިރްފާން ކާރި މޫސާ. މޫސާ ފައިގަ ޖެހިފަ މިއޮތީ ބޭރުވެފަ. ނިއު ރޭޑިއަންޓް އެފްއޭ ކަޕްގެ ތަށި މިހާތަނަށް ފަސް ފަހަރު ހޯދާފައި. ނިއު ރޭޑިއަންޓް ހިމެނިފައިވަނީ އެފްއޭ ކަޕް ތަށި އެންމެ ގިނައިން ކާމިޔާބު ކުރި ޓީމު ކަމުގަ. އެފްއޭ ތަށި ނިއު ރޭޑިއަންޓް ހޯދާފައިވާ އަހަރުތަކީ 1989، 1991، 94، 96، 97. މިއަހަރު އެފްއޭ ކަޕް ތަށި ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކުރުމުން ޖެހިޖެހިގެން ދެ އަހަރު އެ ޓީމަށް ތަށި ހޯދުނީ އެފްއޭ ކަޕްގެ. އަނެއްކާވެސް ކޯނަރަކަށް މިއޮތީ ބޭރުވެފަ. މިވަގުތުކޮޅު ހުއްރިއްޔާގެ ޑިފެންސް ލައިނަށް މިއޮތީ ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިން ހިފަހައްޓާލުން އުނދަގޫ ކަމަކަށް ވެފަ. ކުއްލިއަކަށް ކުޅުވަން މިއައި އޯވަރާ ބެހޭގޮތުން ނިއު ރޭޑިއަންޓް ކޯނަރ މިފަހަރުވެސް ލައްޗޭ. އަޝްރަފް ބޮލުގަ ލައްވާލާ ވަރެއް ނުވޭ. މައުސޫމް. މި ވަގުތުކޮޅު ހުއްރިއްޔާގެ ޑިފެންސް ލައިނަށް ވަރަށް ބާރުބޮޑުވެފަ މިވަނީ. ކުޅުމަށް އައި ކުއްލި ބަދަލާ މެދު ހީނާ. އަޅުގަނޑު ބުނާނީ މިހާރު ނިއު ރޭޑިއަންޓް ކުޅުން ފުދޭވަރަކަށް ފާސްޓް ކޮށްފިއޭ. އެއީ މީގެ އެންމެ ބޮޑު މައްސަލައަކީ. އަޅުގަނޑު ބުނާނީ މިހާރު އިރުފާން ފުދޭވަރަކަށް ހުސްކޮށްނޭ މިހާރު ކުޅެމުން ގެންދަނީ. އޭނަ ކުރިން ކުޅުނީ މޫސަ ޑިފެންސިވްކޮށް އޭނަ ނަގާނެ ކުޅުނީ. އެހެންނަމަވެސް މިހާރު އިރުފާން ވަރަށް ބޮޑަށް ހުސްކޮށްނޭ މިހާރު ކުޅުނީ. އެއީ ކަންނޭނގެ އަޅުގަނޑު ބުނާނީ މޮޅު. ދެން މައިގަނޑު ގޮތެއްގަ ނިއު ރޭޑިއަންޓް ބޮޑަށް ވިސްނާ މީދީ އަޅުގަނޑު ކުރިން ބުނިހެން ހަމަ ކްރޮސް. އަޅުގަނޑު ބުނާނީ ހަމަ ވަރަށް ރަނގަޅު ކްރޮސްއެއް ޖަހައިގެން އެ ގޯލް ވެސް އެ ކާމިޔާބު ކުރީ. އެގޮތުން ދެން މެދުތެރޭ ކުޅޭ ބޯޅަތައް އެމީހުން ގާތްގަނޑަކަށް ކުޅެނީ ވަރަށް ދިގު ބޯޅައެކޭ. އެއީ ބޮޑަށް އެމީހުންގެ ކާމިޔާބުވުމުގެ އެންމެ ބޮޑު އަސްލަކީ. މައުސޫމް. މައުސޫމް ކައިރިއަށް މިދަނީ ނިޔާޒް. އަލީ ޝިޔާމް. އޭނަ ކައިރީގަ ނާހިދް، ނާހިދްގެ ފައުލް. ޖެހުން ދީފަ މިއޮތީ ހުއްރިއްޔާއަށް. ނިއު ރޭޑިއަންޓުގެ އޭރިއާ މާ ދުރުނޫން ހިސާބެއްގަ ބޯޅަ މިއޮތީ. މި ހިސާބުން ހުއްރިއްޔާއަށް ލިބޭ ދެވަނަ ޖެހުން، ކުރިފަހަރުގެ ޖެހުން ކާމިޔާބު ނުވެ މިއޮތީ. ގޯލް ތެރެއަށް ނުފޮނުވާލެވި މިއޮތީ. ދެވަނަ ޖެހުން ފަހަރުގަ ނުރައްކާތެރި ޖެހުމަކަށް ވެސް ވެދާނެ. ދުރުން ލިބޭ ހިލޭ ޖެހުންތަކުގަ މި މުބާރާތުގަ ހުއްރިއްޔާއަށް ގޯލެއް ކާމިޔާބު ކުރެވިފަ ނުވޭ. މި ފަހަރުގެ ޖެހުން ފޮނުވާލަނީ މޫސަ. މޫސަ ފޮނުވާލި ބޯޅަ ޑިފެންސިވް ވޯލްގަ ޖެހިފަ. އަތީފަށް. ވާފިރު. ވާފިރު ނެގި ހުރަސް ގޯލް ތެރެއަށް ފޮނުވާލޭތޯ ޓީމުގެ އެހެން ކުޅުންތެރިން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނަ ފައިގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ގޯލާ އަމާޒު ނުވެ. ވަރަށް ނުރައްކާތެރި ހަމަލައެއް. ނިއު ރޭޑިއަންޓް ގޯލާ އަމާޒުކޮށް ފޮނުވާލޭތޯ ދެމީހަކު މަސައްކަތް ކުރި. އެހެންނަމަވެސް މިފަހަރު އެ ހަމަލާ ނާކާމިޔާބުވެގެން ދިޔައީ. ކުރިންވެސް ދެންނެވި ފަދައިން ފާއިތުވި 16 އަހަރުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓް ވަނީ 14 ތަށި ހޯދާފަ. މީ ގާތްގަނޑަކަށް އަހަރަކަށް ތައްޓެއް ޖެހޭ އަދަދެއް ކަމުގަ ދެންނެވިދާނެ. މި ނިއު ރޭޑިއަންޓަކީ ރާއްޖޭގެ ފުޓްބޯޅައިގަ ތަށީގެ އަދަދަށް ބަލާއިރު، އަދި ކުޅެފައިވާ ފައިނަލްތަކަށް ބަލާއިރު، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ނަގާފަ ދެން އެންމެ ކާމިޔާބު، އެންމެ ތަޖުރިބާކާރު ކްލަބް ކަމުގަ ދެންނެވިދާނެ. މި ސީޒަންގަ ހަމަ ގައިމުވެސް އެންމެ ރަނގަޅު ކްލަބަކީ ނިއު ރޭޑިއަންޓް. ސީޒަންގެ ފުރަތަމަ ދެ މުބާރާތް ޕޮމިސް ކަޕް އަދި އެފްއޭ ކަޕް ނިއު ރޭޑިއަންޓް ވަނީ ކާމިޔާބު ކޮށްފަ. ނިއު ރޭޑިއަންޓް އެފްއޭ ކަޕް ކާމިޔާބު ކުރީ ފައިނަލްގަ ކްލަބް ވެލެންސިއާ ދެރަކޮށްފަ. ޕޮމިސް ކަޕް ކާމިޔާބު ކުރީ ފައިނަލްގަ ވިކްޓްރީ ދެރަކޮށްފަ. ނިއު ރޭޑިއަންޓްގެ ތިންވަނަ ފައިނަލްގަ މި ވާދަކުރަނީ މުޅިން އެހެން ޓީމަކާ، ހުއްރިއްޔާ. ހުއްރިއްޔާ މި ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލެއްގަ ކުޅޭ ފުރަތަމަ ފަހަރު. ހުއްރިއްޔާގެ ކުޅުންތެރިން ފައިނަލް މެޗްގެ ތަކުގެ ތަޖުރިބާ ތަންކޮޅެއް މަދު ކުޅުންތެރިން ކަމުގަ ދެންނެވިދާނެ. ނިއު ރޭޑިއަންޓާ ބަލާއިރު، ނިއު ރޭޑިއަންޓްގެ ބައެއް ކުޅުންތެރިން ގާތްގަނޑަކަށް 30 މުބާރާތް ނުވަތަ އެއަށްވުރެ ގިނަ މުބާރާތްތަކުގެ ފައިނަލްގަ ކުޅެފައިވާ ބައެއް ކުޅުންތެރިން އެބަ ތިބި. އެހެންކަމުން ތަޖުރިބާ ބަލާއިރު، ނިއު ރޭޑިއަންޓް ކޮޅަށް ތަންކޮޅެއް ބަރުވާން ޖެހޭ. މިއަދުގެ މެޗު މޮޅުވެ ހުއްރިއްޔާ ތަށި ހޯދައިފިނަމަ އެ ޓީމް ވެގެންދާނީ ރާއްޖޭގެ ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާ ރާއްޖެތެރޭގެ ފުރަތަމަ ޓީމު ކަމުގަ. މީގެ ކުރިން ގައުމީ ތައްޓާ ވަރަށް ކާރިއަށް ރާއްޖެތެރޭ ބައެއް ޓީމްތައް ދަތުރުކޮށްފަވޭ. އެގޮތުން އެންމެ ފުރަތަމަ ރާއްޖެތެރޭ ޓީމަކަށް ގައުމީ މުބާރާތުގެ ފައިނަލް ދަތުރުކުރީ އައްޑޫއަތޮޅު ފޭދޫ ޑީއެންސީ ކްލަބް. 20 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ފައިނަލްގަ 1970 ވަނަ އަހަރު ކުޅެ ޖޮއިންޓް ޗެމްޕިއަންކަން ޑީއެންސީ ހަމަޖެހުނު. އެއީ މާލޭ ކްލަބެއް ކަމުގަވާ ޒަމާނީ މިއުޒިކާއެކު. މި ފަހަރު ދާއްޗޭއަށް ފުރުސަތެއް ނުލިބުނު ގޯލާ ދިމާލަށް ފޮނުވާކަށެއް. ޑީއެންސީއަށް ފަހު ދެންވެސް ރާއްޖެތެރޭ ޓީމަކަށް ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަން ނުވަތަ އެންމެ މަތީ ފެންވަރުގަ ފައިނަލަށް ދެވުނީ 1972 ވަނަ އަހަރު 22 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ފައިނަލް. އެފަހަރު ހަމަ ޑީއެންސީ ޖޮއިންޓް ޗެމްޕިއަން ގޮތުގަ އެފަހަރު ހަމަޖެހުނީ ވިކްޓްރީއާ ޑީއެންސީ. ރާއްޖެތެރޭގެ ޓީމަކަށް ތިންވަނަ ފައިނަލް ދިޔަ ޓީމަކީ އައްޑޫއަތޮޅު ހިތަދޫ އޭއެސްއޭ. އެއީ 1974 ވަނަ އަހަރު 24 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ފައިނަލްގަ. އެފަހަރު ޖޮއިންޓް ޗެމްޕިއަނަކަށް އޭއެސްއޭ ހަމަޖެހުނީ މާލޭ ޓެނިސް ކްލަބް. 1974 ވަނަ އަހަރު ފަހުގަ 23 އަހަރު ފާއިތުވެގެން ދިޔުމަށް ފަހުގަ އަނެއްކާވެސް މިއޮތީ ރާއްޖެތެރޭގެ ޓީމެއް ފައިނަލް ގޮއްސަ. އަނދަރޭ ވަރަށް ހުސްކޮށް މިދަނީ. އޭނަ ކައިރީގަ ނަސީމް. ޓަޗެއް. ޓަޗަކާ އާތިފް. އިހާން. އިސާގް. ފާރިޝް ޝާހަށް ބޯޅަ ލިބޭވަރެއް ނުވި. ފުރަތަމަ ހާފްގެ ގާތްގަނޑަކަށް 30 މިނިޓުގެ ކުޅުން ނިމިގެން ހިނގައްޖެ. ނިއު ރޭޑިއަންޓް މިވަނީ އެއް ގޯލް ކާމިޔާބުކޮށްފަ. މި ގޯލް ކާމިޔާބުކޮށްދިނީ ޝާހު އިސްމާއިލް. އަބްދުﷲ، ފަރާ އަބްދުﷲ ބޯޅަ ލިބޭވަރެއް ނުވި. ހުއްރިއްޔާ ޓީމުގަ ކުރިންވެސް ދެންނެވި ފަދައިން ގިނައީ ހުއްރިއްޔާގެ ކުޅުންތެރިން. އެހެންނަމަވެސް، މިއަހަރުގެ ސީޒަން ކާމިޔާބު ސީޒަނަކަށް ހެދުމަށްޓަކާ ހުއްރިއްޔާ ޓީމަށް ހުރާއިން ބޭރުގެ ބައެއް ކުޅުންތެރިން ގެނެއްސަވޭ. އެގޮތުން ގެނެވުނު ބައެއް ކުޅުންތެރިން ވަނީ މުބާރާތުގެ ވަކި ހިސާބަކުން ޓީމާ ވަކިވެގެން ގޮއްސަ. އެހެންނަމަވެސް، ޓީމުގެ މުހިއްމު ކުޅުންތެރިން، ބޭރުން ގެނެވުނު މުހިއްމު ކުޅުންތެރިން ޓީމުގައި އެބަތިބި. އޭގެ ތެރޭ މޫސާ މަނިކް، ނަދީމް ފާހަގަކޮށްލެވޭ. ތިންވަނަ ކުޅުންތެރިޔަކީ ހުސެން ލުތުފީ، ފުޓުބޯޅަ ދަނޑުން މަޝްހޫރު ލުއްޑާ. އެހެންނަމަވެސް، އޭނަ ލިބިފަ އަނިޔާގެ ސަބަބުން ފައިނަލް މެޗުގަ ކުޅެވޭވަރެއް ނުވެފަ ވަނީ. ނިއު ރޭޑިއަންޓުގެ ގޯލް ކުރިމަތިން ޖެހުމެއް. ބައެއް ފަރާތަކުން ބުނާ ގޮތުގަ ފައިނަލް މެޗް ކަހަލަ މުހިއްމު މެޗެއްގަ ލުއްޑާ ނެތުމަކީ ހުއްރިއްޔާއަށް ފޫބައްދަން ފުދޭވަރެއްގެ ބޮޑު ދައްޗަކަށް ވާނެ. އެކަން މިހާރުވެސް މިދަނީ ފެންނަމުން. ލުއްޑާއަކީ ގިނަ ބަޔަކު ދެކޭ ގޮތުގަ އެއްފަރާތުގަ އަރިމައްޗަށް، ހާއްސަކޮށް ވާތްފަރާތުގަ އަރިމައްޗަށް ކުޅޭ އެންމެ ހުނަރުވެރި، އެންމެ ސްޕީޑް ރަނގަޅު ކުޅުންތެރިޔާ. އޭނަ ނެތުމުން އެބައި އެންމެ ފުރަތަމަ މެޗުގަ ވަރަށް ރަނގަޅަށް ކަވަރުކޮށްފައި. އެހެންނަމަވެސް، މި މެޗުގަ އަޅުގަނޑުމެންނަށް އެ ފަރާތުން މާ ރަނގަޅަށް ކުޅަމުންދާތަނެއް ނުފެނޭ. އެކަމާ މެދު ހީނާ. އަޅުގަނޑު ބުނާނީ ޓީމަށް މިހާ ބޮޑު ބަދަލެއް ގެންނަން މި ޖެހުނީ ވާތްފަރާތަށް ކުޅޭ ލުއްޑާ ޓީމުން ވަކިވީމޭ. އަޅުގަނޑު ބުނާނީ ކުރިން އެމީހުން ކުޅޭ ގޮތަކަށް ނޫނޭ މިހާރު ކުޅަމުން ގެންދަނީ. ބައެއް ކުޅުންތެރިން އެކި ތަންތަނަށް ދާ މިހެން ގޮސް މަގާމްތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިމޭ. މިހާ ބޮޑުތަން ޓީމް ވާކް ކުރިޔާ ހިލާފަށް މިހާރު ދަށްވެގެން މިއުޅެނީ. ދެން އަޅުގަނޑު ބުނާނީ ނިއު ރޭޑިއަންޓް ޓީމަށް އަޅުވާ ބަލާ އިރު އިންޑިވިޖުއަލް ޓެކްޓިކްސް ތަންކޮޅެއް ދަށީއޭ ހުރާ ޓީމު ގިނަ ކުޅުންތެރިންގެ. އެމީހުން އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް އިންޑިވިޖުއަލް ގާތްގަނޑަކަށް ހަތަރު ފަސް ކުޅުންތެރިންނެކޭ މި ކުޅެނީ މި ހުރާ ޓީމުގަ. އެގޮތުން ބަލާއިރު ދެން ތިބި ކުޅުންތެރިން އަޅުގަނޑު ބުނާނީ ނިއު ރޭޑިއަންޓް ޓީމަށް އަޅުވާ ބަލާއިރު ކުޑަ ތަންކޮޅެއް ދަށީއޭ އަދި. އަތީފް ބޯޅަ ލިބޭވަރެއް ނުވި. ނިހާން. މޫސާ. އަބްދުﷲ. މިއަދު މެޗުގަ ހަމައެކަނި ލުއްޑާ ނެތުމުގެ އުނިކަމެއް ނޫން ހުއްރިއްޔާ ކުރިމަތިވެފަ ވަނީ. ފަހަތަށް ކުޅޭ މުހިއްމު ޑިފެންޑަރެއް ކަމުގަވާ ހުސެން ފަހީމް ނެތުމުގެ އުނިކަން ވެސް ޓީމަށް ފުދޭވަރަކަށް ބޮޑަށް ކުރިމަތިފައި. މިއަދުގެ މެޗުގަ ފަހީމްގެ ބަދަލުގަ ކުޅެމުން މިދަނީ 2 ނަމްބަރު މުހައްމަދު ވާފިރު. ވާފިރަކީ މުބާރާތުގެ ބޮޑު ބައެއް ބެންޗުގަ ހޭދަކޮށްފަ ކުޅުންތެރިއެއް. ފައިނަލް މެޗު ކަހަލަ މުހިންމު މެޗަކަށް މާ ގިނަ ތަޖުރިބާތަކެއް އަރަން ޖެހުމުން އެކަން އޭނަގެ ކުޅުމުން ފާހަގަކުރެވިގެންދޭ. ހީނާ. އަޅުގަނޑު ހަމަ ކުރިން ބުނިހެން ޓީމަށް މިހާ ބޮޑު ބަދަލުތަކެއް އައިސް މީނދީ އެ ދެ ކުޅުންތެރިން ނެތީމޭ. އެ ކުރިން މީގެ ކުރިން ކަނާތްފަރާތު ބޭރަށް ކުޅޭ ކުޅުންތެރިޔާ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނަމްބަރު 4 އެއީ. އޭނަ މިހާރު މި ކުޅަމުން ގެންދަނީ މޭން މާކަރެއްގެ މަގާމުގަ. ދެން 2 ނަމްބަރު އަލަށް އަރާ މި ކުޅެނީ ކަނާތްފަރާތު ބޭރަށް. އެ ދެ ކުޅުންތެރިން މަދުވި ތަންކޮޅު އަޅުގަނޑު ބުނާނީ މި ހަމަ ވަރަށް ދަތިވާނެ އެތަންކޮޅު ފޫބައްދަން މި ފެންވަރުގެ ޓީމްތަކުގަ. އިންޑިވިޖުއަލީ ފުދޭވަރެއް ގިނަ މީހުންތަކެއް ތިބި ނަމަ އަޅުގަނޑު ބުނާނީ މީގަ މާ ބޮޑު ދަތިތަކެއް ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ ހުރާ ޓީމުގެ ބެންޗުގައި އެކަށީގެންވާ މޮޅެތި ކުޅުންތެރިންތަކެއް ނެތޭ އަދިއެއް. އެއީ މިހާ ބޮޑުތަން މިހާރު ދަށްވެގެން މިއުޅޭ ކަމަށް. އަލީ ޝިޔާމް. އަތީފް. އަތީފް ޖައްސާލީ މައުސޫމަށް، އެހެނަސް މައުސޫމް ދިނުމުގެ ކުރީގަ އަނެއްކާވެސް އަތީފް. ނާހިދް. މެދުތެރޭގަ ވަރަށް ހުސްކޮށް ހުރޭ އިރްފާނަށް. އަލީ ޝަފީޤް. މަމޫން. އަލީއަށް ބޯޅަ ލިބުނުއިރު އޮފްސައިޑް. ހުރިޔާ ޓީމް ފައިނަލާ ހަމައަށް ގެނެސްދިނުމުގަ ކުރިންވެސް ދެންނެވި ފަދައިން އެންމެ މުހިއްމު ރޯލެއް އަދާ ކޮށްފައިވާ އަދި މި މެޗުގައި އަދާ ކުރަމުންދާ ކުޅުންތެރިޔަކީ މޫސާ މަނިކް، 7 ނަމްބަރު. އޭނައަކީ ޓީމަށް ކޯޗެއް ގޮތުން ވެސް އިރުޝާދު ދެމުން ގެންދާ ފަރާތް. މޫސާގެ ފުޓުބޯޅައިގެ ތަޖުރިބާއަކީ ރާއްޖެ ބަލާއިރު ވަރަށް ގިނަގުނަ ތަޖުރިބާއެއް. މޫސާ ދެކޮޅަށް ރޭވުންތައް ރާވަން މިއަދު ނިއު ރޭޑިއަންޓުގެ ބެންޗުގައި އިން ކޯޗް ކެނެތް މޯޓަންއަކީ ތަޖުރިބާ ބަލާއިރު މޫސާއަށްވުރެ ތަންކޮޅެއް ނުވަތަ އެއަށްވުރެ މާބޮޑަށް ވެސް ރަނގަޅު މީހަކަށް ވެގެން ހިނގަދާނެ. މި ސީޒަނަކީ ކެން މޯޓަން ނިއު ރޭޑިއަންޓުގެ ބެންޗުގަ ހޭދަކުރާ ތިންވަނަ ސީޒަން. މީގެ ކުރިން ދެ ފަހަރެއްގެ މަތިން ނިއު ރޭޑިއަންޓަށް އޭނާ ކޯޗްކޮށްދީފަވޭ. ކެން މޯޓަންއަކީ އިނގިރޭސިވިލާތުގެ މީހެއް. އިނގިރޭސިވިލާތުގެ އެންމެ މަތީ ފެންވަރުގަ ކެން މޯޓަން ކުޅެފަވޭ. އޭގެ ތެރޭގަ މެންޗެސްޓަރ ޔުނައިޓެޑާ އަދިވެސް އެނޫންވެސް މަޝްހޫރު ބައެއް ޓީމްތައް ހިމެނޭ. ކޯޗެއްގެ ގޮތުން އޭޝިޔާގެ ބައެއް ގައުމުތަކުގަ ފުދޭވަރެއްގެ ކާމިޔާބު ދައުރެއް އޭނާ ވަނީ އަދާކޮށްފަ. ނިޔާޒް. ލައްޗެ، ލައްޗެ ކާރި ނަދީމް. ނަދީމަކީ މުހިއްމު މެޗްތަކުގަ އިދިކޮޅު ފޯވާޑުން މާކް ކުރުމުގަ މި މުބާރާތުގެ ފުދޭވަރެއްގެ ރަނގަޅު ނަތީޖާ ދައްކާފައިވާ ކުޅުންތެރިކަމުގައި ދެންނެވިދާނެ. ސެމީ ފައިނަލްގަ ވެލެންސިއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ވެލެންސިއާގެ ތޮއްޑޫ ނިޒާމް މާކް ކޮށްގެން ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ނަދީމް ދައްކާފައި. މިފަހަރު މައުސޫމަށް ބޯޅަ ކޮންޓްރޯލް ނުކުރެވުނު އެތަނުން ނިޔާޒް. އިރްފާން. ޝާހު. އަންދަރޭ. އަންދަރޭ ބޯޅަ ކުރީގަ ނަސީމް ނުވަތަ ކޭޑީ އައިސް އިރުމަތި ފަރާތުން ބޯޅަ ބޭރުކޮށްލީ. ހުރިޔާގެ އެންމެ ފަހަތަށް ކުޅެމުންދާ ނަސީމް ނުވަތަ ކޭޑީއަކީ މި މުބާރާތުގަ ހުރިޔާ ކުޅުނު ކޮންމެ މެޗެއްގަވެސް ހަމަ އެއްވަރެއްގަ ކުޅެމުންދާ ކުޅުންތެރިއެއް. ވަކި މެޗެއްގަ ނުކުޅެފަ، ވަކި މެޗެއްގަ ރަނގަޅަށް ކުޅުމުގެ ބަދަލުގަ ހަމަ ހުރިހާ މެޗެއްގަވެސް ދާދި ހަމަ އެއްވަރަކަށް ކުޅެމުންދާ ކުޅުންތެރިއެއް. އޭނަގެ ވަޒީފާއަކީ ނުވަތަ ވާޖިބަކީ ފަހަތަށް އަންނަ ބޯޅަތައް ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވުން. އެކަން ވަރަށް ރަނގަޅަށް އޭނަ ކުޅޭ. އޭނަ އެކަން ވަރަށް ރަނގަޅަށް ކުރަމުން ގެންދަނީ. ރާއްޖޭގަ ފުރަތަމަ ޑިވިޝަންގެ ޓީމްތަކުގެ އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން މި މުބާރާތުގަ ކޭޑީ ފުދޭވަރަކަށް ބޮޑަށް ފާހަގަކުރެވިގެން ހިނގައްޖެ. ހުރާ ޓީމުގަ ކޭޑީގެ ރޯލު އަދި އޭނަގެ މުހިއްމުކަމާ މެދު ހީނާ. އަޅުގަނޑު ބުނާނީ އިމާދު ވިދާޅުވިހެން އޭނައަކީ ފުދޭވަރަކަށް ރަނގަޅު ޑިފެންޑަރެކޭ. އެ ކޮންމެ މެޗެއްގަވެސް އެވްރެޖް ގޮތެއްގަ ހަމަ ފުދޭވަރަކަށް ކުޅޭ. އަޅުގަނޑު ބުނާނީ އޭނަގެ ފުދޭވަރަކަށް ސްޕީޑް ރަނގަޅުވެފަ، ސްކިލް ފުދޭވަރަކަށް ސްކިލްފުލް ކުޅުންތެރިއެކޭ. އެހެންނަމަވެސް ކުރިން އޭނަ ކުޅެމުން ގެންދިޔަކީ އެ މަގާމަކަށް ނޫނޭ ކުރިން. އަޅުގަނޑު ބުނާނީ މުސްތަގުބަލު އޭނައަކީ ފުދޭވަރަކަށް ރަނގަޅު ޑިފެންޑަރެކޭ، ރާއްޖޭގެ ހެދިދާނެ ކުޅުންތެރިއެކޭ. ހުއްރިޔާ މައުސޫމް އުފައްދަން އުޅުނު ހަމަލާއެއް ދެންމެ ނާކާމިޔާބުވެގެން މިދިޔައީ. ތަނުން އައްޔަ. އައްޔަ ބޯޅަ ދޭތޯ މައުސޫމް، މައުމޫން ވެސް އެތާ އެބަހުރި. އެހެންނަމަވެސް ބޯޅަ ކޮށްޓަން ހަދާ އެންމެ ގެއްލުނީ. މޫސަ، މޫސަ ކާރި އިރްފާން. އަބްދުﷲ. ނިހާން. ނިހާން ލައްޗޭ. ލައްޗޭ ނަދީމް. ނަދީމް ބޮލުން ބޯޅަ ބޭރުކޮށްލީ. ޝާހް. ޝާހް ކައިރި ޝަފީޤް. އެޑްވާންޓޭޖް މިއޮތީ ނިއު ރޭޑިއަންޓަށް. ނިއު ރޭޑިއަންޓް މިއޮތީ އެއް ގޯލް ކާމިޔާބު ކޮށްފަ. ނިއު ރޭޑިއަންޓް އެއް ގޯލް ކާމިޔާބު ކުރުމަށް ފަހުގަ ހުއްރިއްޔާގެ ކުޅުމުން ތަންކޮޅެއް ހީނަރުކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެން އެބަދޭ. ގޯލް ކާމިޔާބު ކުރުމަށް ފަހުގަ ހުއްރިއްޔާއަކަށް މާ ނުރައްކާތެރި ގޮތަކަށް އޭރިއާ ތެރެއަށް ވަދެ ނުރައްކާތެރި ހަމަލައެއް އުފެދިފައެއް ނުވޭ. ލައްޗޭ. ލައްޗޭ ވަރަށް ބާރަށް ފޮނުވާލައިގެން ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ ނިއު ރޭޑިއަންޓުގެ. މުބާރާތުގަ ލައްޗޭގެ 12 ވަނަ ގޯލް. މި ސްކޯރަކީ ނިއު ރޭޑިއަންޓް 2، ހުއްރިއްޔާ 0. މި މުބާރާތުގަ ހުއްރިއްޔާ އިދިކޮޅު ޓީމް ގޯލް ކާމިޔާބު ކޮށްފަވަނިކޮށް ފަހަތުން އަރާ އެއްވަރު ކުރީ އެންމެ މެޗެއްގަ، އެއީ ސެމީ ފައިނަލްގަ ވިކްޓޯރިއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ. އެހެން ހުރިހާ މެޗަކުން ވެސް ހުއްރިއްޔާ މޮޅިފަވަނީ ނުވަތަ އެއްވަރުވެފަވަނީ ހުއްރިއްޔާ ފުރަތަމަ ގޯލް ކާމިޔާބު ކޮށްފަ އޮތުމަށް ފަހުގަ. މި މުބާރާތުގަ އަދި އިދިކޮޅު ޓީމަކުން ދެ ގޯލް ކާމިޔާބު ކޮށްފަވަނިކޮށް ފަހަތުން އަރާ ހުއްރިއްޔާ މޮޅުވެފައެއް ނެތް، އަދި އެއްވަރު ކުރެފައެއް ވެސް ނެތް. އެހެންކަމުން މިއަދުގެ މެޗް އަދި ވާނެ ގޮތެއް ނޭނގެ. ނިއު ރޭޑިއަންޓް މިއޮތީ ދެ ގޯލް ކާމިޔާބު ކޮށްފަ، ހުއްރިއްޔާއަކަށް އަދި ގޯލެއް ކާމިޔާބެއް ނުކުރެވޭ. ފައިނަލް މެޗެއްގަ، ރާއްޖޭގެ ފައިނަލް މެޗެއްގަ ފުރަތަމަ ހާފުގަ ދެ ގޯލް ކާމިޔާބު ކުރުން އެވެސް ވަރަށް މަދުން ނޫނީ ނުފެންނަ ކަމެއް. މިފަހަރުވެސް ހުއްރިއްޔާ ކްރޮސް ނަގާދެވަރެއް ނެތް. ކްރޮސް ނަގާދެވުނު ނަމަ އެތާނގަ އައްޔަ އަދި މައުސޫމް ތިބި. ހީނާ ބުނިފަދައިން ނިއު ރޭޑިއަންޓް ކުޅެމުން މިދަނީ ދެ އަރިމަތިން ގޯލް ކުރިމައްޗަށް ކްރޮސް ނަގާދީގެން ގޯލް ނުރައްކާ ކުރާ ކަހަލަ ކުޅުމެއް. ހުއްރިއްޔާ ވެސް އެގޮތަށް ކުޅެވޭތޯ މަސައްކަތް ކުރާ ކަމަށް ދެންނެވިދާނެ. އެހެންނަމަވެސް އަދި އެފަދަ ނުރައްކާތެރި ކްރޮސްތަކެއް ނަގައެއް ނުދެވޭ. އޭގެ ސަބަބުކަމަށް ވެދާނެ ދެ އަރިމަތިން އަދި މެދުތެރޭގަ ހުއްރިއްޔާގެ މުހިއްމު ކުޅުންތެރިން މާކްކޮށްގެން ކުޅެމުންދާ ކުޅުންތެރިންގެ ސަބަބުން ކަމަށް އެގޮތަށް ހުއްރިއްޔާއަށް އަދި ފުރުސަތެއް ނުލިބި ވަނީ. މެޗުގެ މިހާރު ގޮތް ވަރާ މެދު ހީނާ. އަޅުގަނޑު ބުނާނީ ހުރާ ޓީމުގަ އެންމެ ދަށް ދެ ކުޅުންތެރިންނޭ އެ ޓީމުގެ ބޭރަށް އެ ކުޅެނީ. އެއީ އަޅުގަނޑު ބުނާނީ ހުރާ ޓީމަށް މިހާ ބޮޑުތަން ނިހިފެހެއްޓިގެން މިއުޅޭ ކަމަކީ. އެއީ ކޮންމެ ބަޔަކުވެސް މީގަ ކުޅެން އެންމެ ބޮޑަށް ބޭނުން ކުރަން ޖެހޭނީ އެޓޭކް ކުރަން ދަނޑުގެ ދެ އަރިމަތި. އެގޮތުން ބަލާއިރު ހުރާ ޓީމުގަ މިވަގުތު ތިބި ޓީމުގަ ތިބި އެންމެ ދަށް ދެ ކުޅުންތެރިންނޭ އެ 2 ނަންބަރާ 20 ނަންބަރާ ކުޅެނީ. އެ ދެ މީހުންނޭ މި ކުޅެނީ ދަނޑުގެ ބޭރަށް. އެއީ އަޅުގަނޑު ބުނާނީ އެމީހުންނަށް މި ހަމަލާގަނޑު ރާވުމުގެ އެންމެ ދަތިވާ އެންމެ ބޮޑު މައްސަލައަކީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނާއިރު ގާތްގަނޑަކަށް މުޅި ގޭމް ހެން ޑިފެންސް ކުރަން އޮތީ ހުރާ ޖެހިފަ. އަދި އަޅުގަނޑަށް ހީވަނީ އަދިވެސް ބޮޑަށް ހަމަ އެމީހުން ހަމަ މީގަ ޑިފެންސިވް ގޭމަކަށް ހެން ދާނެ. އަޅުގަނޑު ބުނާނީ އަސްލު އަދިވެސް މީގަ ނިއު ރޭޑިއަންޓުގެ އަސްލު ރަނގަޅު މި އޯގަނައިޒް ކޮށްގެން ކުޅޭ ކުޅުމެއް ނާދޭ. ހަމައެކަނި ގޯލް ޖަހަން ކުޅޭ ވައްތަރަކަށް ނިއު ރޭޑިއަންޓް ކުޅުން މިހާރު ކުރިއަށް މި ގެންދަނީ. ނަމަވެސް އަޅުގަނޑު ބުނާނީ ފަހު ހާފުގަ އެމީހުން މި އެއްތަނުން ގޭމް އޯގަނައިޒް ކޮށްފިއްޔާ އަދިވެސް މި އެއްތަނުން ގިނަވާނެ އެމީހުންނަށް ސްކޯ ކުރަން ޗާންސް ލިބި، އަދި ސްކޯ ކުރެވޭލެއް އަޅުގަނޑު ބުނާނީ މި އެއްތަނުން ގިނަވާނެ. ޝާހު. ދެން ޝާހު ފޮނުވާލި ބޯޅަ ގޯލަށް އަމާޒުނުވެ ދިޔައީ. ވަރަށް ބާރަށް އޭނަ ފޮނުވާލި. ތަންކޮޅެއް އެތެރެ ބޯޅަ ޖައްސާލުމަށް ފަހަރުގަ ބޯޅަ ގޯލް ތެރެއިން ނެރެން ޖެހިދާނެ. ވަރަށް ގާތްގާތުގަ ނިއު ރޭޑިއަންޓްގެ ހަމަލާތައް ހުއްރިއްޔާ ގޯލަށް އަމާޒުވަމުން މިދަނީ. ލައްޗޭ ވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބުނު ނިއު ރޭޑިއަންޓްގެ ލީޑު އިތުރުކޮށްލަން. ހަމައެހެންމެ ލައްޗޭ ލަނޑުގެ އަދަދުވެސް އިތުރުކޮށްލަން. މިހާރު ކުޅެމުން މިދަނީ ފުރަތަމަ ހާފުގެ 43 ވަނަ މިނެޓު ކުޅުން. ނިއު ރޭޑިއަންޓް މިއޮތީ ދެ ގޯލް ކާމިޔާބުކޮށްފަ، ހުއްރިއްޔާއަކަށް އަދި ގޯލެއް ކާމިޔާބު ނުކުރޭ. ގޯލް ޖަހަން ހުއްރިއްޔާ މި މެޗުގެ އަދި މިހާތަނަށް ލިބުނީ ނުރައްކާތެރި އެންމެ ފުރުސަތެއް. ގޯލް ދަނޑީގަ އެފަހަރު ޖެހުނީ. އެފަހުން އަދި މާ ނުރައްކާތެރި ފުރުސަތެއް ހުއްރިއްޔާއަކަށް ނުއުފެއްދޭ. ހުއްރިއްޔާގެ ނުރައްކާތެރި ދެ ފޯވާޑުން ކަމުގަވާ މައުސޫމް އަދި ޝިހާމް ހިފެހެއްޓުމުގަ ފުދޭވަރެއްގެ ރަނގަޅު ކާމިޔާބީތަކެއް ނިއުގެ ޑިފެންޑަރުން ހޯދަމުން މިދަނީ. ވާފިރް. އައްޔަ ގޯލާ ދިމާލަށް ފޮނުވާލި މިފަހަރު ބޯޅައިގެ މާ ބާރެއް ވެސް ނެތް. ގޯލާ އަމާޒު ނުވެ ދެކުނު ކޮޅުން ބޭރަށް. މި ފައިނަލް މެޗަކީ ހުއްރިއްޔާގެ ގޯލަށް މި މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ވަދެފައިވާ އެއް މެޗު ކަމުގަ ދެންނެވިދާނެ. މި މުބާރާތުގަ ހުއްރިއްޔާ ގޯލަށް އެންމެ ގިނަ ބޯޅަ ވަދެފައިވާ މެޗުތަކުގަ ވެސް ވަދެފައިވަނީ ދެ ގޯލް. އެހެންކަމުން ފައިނަލް މެޗުގަ ނިއު ރޭޑިއަންޓް ޖެހި ދެ ގޯލަކީ މުބާރާތުގަ މިހާތަނަށް އެންމެ ގިނައިން ވަން މެޗުތަކުގަ ވެސް ހުއްރިއްޔާ ގޯލަށް ވަދެފައިވާ އަދަދު ކަމުގަ ދެންނެވިދާނެ. ކެޕްޓަން އަބްދުﷲ. އަތީފް. ދެވަނަ ފަހަރަށް ހުރިހާ ކުޅުންތެރިންގެ ދެމެ ކުރީގަ އިރްފާން. އިރްފާން އެހެން ކުޅުންތެރިންގެ ދެމެ ކުރިން. މެޗުގެ ފުރަތަމަ ހާފް ނިމުނީ. ފުރަތަމަ ހާފް ނިމުނިއިރު ނިއު ރޭޑިއަންޓް މިއޮތީ ދެ ގޯލް ކާމިޔާބު ކޮށްފަ. ނިއު ރޭޑިއަންޓަށް ގޯލް ކާމިޔާބު ކޮށްދިނީ ޝާހު އިސްމާއިލް އަދި އާދަމް އަބްދުލް ލަތީފް. މި ދެ ކުޅުންތެރިން ފުރަތަމަ ހާފްގަ ޖެހި ދެ ގޯލާއެކު މުބާރާތުގެ އެންމެ ނުރައްކާތެރި ފޯވާޑް ލައިނެއް އޮތީ ނިއު ރޭޑިއަންޓަށްކަން ލައްޗޭއާ ޝާހު ނުވަތަ ފުޓްބޯޅަ ދަނޑުން މަޝްހޫރު ނަމުން ނަމަ ސާޔާ ވަނީ ސާބިތުކޮށްދީފަ. މިހާރު ހުއްރިއްޔާގެ ޑެފިސިޓް. ދެވަނަ ހާފް ފެށުމަށްޓަކާ ހުއްރިއްޔާގެ ކުޅުންތެރިން މިހާރު ދަނޑުމައްޗަށް އަރަމުން ދަނީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން މިހާރު މިތިބީ ދަނޑުމަތީގަ. ދެވަނަ ހާފް ފެށޭއިރު ނިއު ރޭޑިއަންޓް މިވަނީ ދެ ގޯލް ކާމިޔާބު ކޮށްފަ. ހުއްރިއްޔާއަކަށް އަދި ސުން ކަނޑުވައެއް ނުލެވޭ. ފުރަތަމަ ހާފްގަ ނިއު ރޭޑިއަންޓަށް ގޯލް ކާމިޔާބު ކޮށްދިނީ ޝާހު އިސްމާއިލް އަދި އާދަމް އަބްދުލް ލަތީފް ލައްޗޭ. މިއަދުގެ މެޗުން ހުއްރިއްޔާ މޮޅުވާނަމަ، ދެވަނަ ހާފްގަ ނިއު ރޭޑިއަންޓް ކޮޅަށް ތިން ގޯލް ހުއްރިއްޔާ ޖަހަން ޖެހޭނެ. މި ޓާގެޓް އެއްގޮތަކަށް ވެސް ފަސޭހަ ޓާގެޓެއް ނޫން. ފުރަތަމަ ހާފުގަ ނުކުތް ނަތީޖާ ބަލާއިރު، ދެވަނަ ހާފުގަ ހުއްރިއްޔާ ޓީމަށް ފަހަރުގަ ބަދަލުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ކުޅުންތެރިން ބަދަލު ނުކުރި ކަމުގަ ވެސް ކުޅޭ ސިސްޓަމް އަދި ބައެއް ކުޅުންތެރިން ކުޅޭ ޕޮޒިޝަންތަކަށް ބަދަލު އައުމަކީ ވަރަށް ގާތުގައި އޮތް ކަމެއް. ދެވަނަ ހާފް ފެށޭއިރު އަޅުގަނޑުމެންނަށް ނިއު ރޭޑިއަންޓް ޓީމުން އެއްވެސް ކުޅުންތެރިޔަކު ބަދަލުކޮށްފައިވާ ތަނެއް ނުފެނޭ. ހުއްރިއްޔާ ޓީމަށް ވެސް މިކަހަލަ ބަދަލެއް، ކުޅުންތެރިޔަކަށް ބަދަލެއް އައިސްއެއް ނެތް. ދެވަނަ ހާފް ފެށުނީ. މޫސަ، އަތީފް، އައްޔަ. އަނެއްކާވެސް އައްޔަ. އައްޔަ ފޮނުވާލި ބޯޅަ ނިއު ރޭޑިއަންޓްގެ ނިޔާޒް ފައިގަ ޖެހިފަ މިއޮތީ ބޭރުވެފަ. އެއްލުން ހުއްރިއްޔާއަށް. ނިއު ރޭޑިއަންޓްގެ ގޯލް ކުރިމަތިން ކީޕަރ އަސްލަމް. މިއަދު މެޗުގަ ހުއްރިއްޔާއަށް ސަޕޯޓް ދިނުމަށްޓަކާ ރަށުގެ ވަރަށް ގިނަ ބަޔަކު ދަނޑަށް ހާޒިރުވެ ތިބި. ހުއްރިއްޔާ ކުޅޭ ކޮންމެ މެޗެއްގަ ވެސް ހުރާގެ ފިރިހެނުންގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ދަނޑަށް އާދޭ. ނިހާން، ނިހާންގެ ކްރޮސް ޓީމުގެ އެހެން ކުޅުންތެރިއަކަށް ފަހަރު ލިޔެވަރު ނުވި. ކީޕަރ އިސާގް. މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ފައިނަލް މެޗަށް ފަހު ހުއްރިއްޔާގެ ޓީމް އެނބުރި ރަށަށް ދާއިރު މަރުހަބާ ކިޔުމުގެ ގޮތުން ހުއްރިއްޔާގަ ވަރަށް ކުލަގަދަ ފުރިހަމަ ޕްރޮގްރާމްތަކެއް ވަނީ ރޭވިފަ. އައްޔަ ބޮލުގަ ބޯޅަ ލައްވާލެވަރެއް ނުވި. އަންދަރޭ. ފާތުގަ ދޮންބިލޭ. އަނެއްކާވެސް އަންދަރޭ. ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. ނިއު ރޭޑިއަންޓް ޖެހުން ދޮންބިލޭ. ދޮންބިލޭ ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ނިއު ރޭޑިއަންޓްގެ ދޮންބިލެއް އަހުމަދު ހަލީމް މިހާތަނަށް ރާއްޖޭގެ ފުޓްބޯޅައިގެ އާ ރިކޯޑެއް ހަދާފަވާ ކުޅުންތެރިއެއް. މިހާތަނަށް ފުރަތަމަ ޑިވިޝަންގެ ހަތަރު ޓީމެއްގެ ކެޕްޓަންކަން ކުރި ހަމައެކަނި ކުޅުންތެރިޔަކީ ދޮންބިލޭ. މި މުބާރާތުގެ ބައެއް މެޗްތަކުގައި އޭނާ ނިއު ރޭޑިއަންޓްގެ ވެސް ކެޕްޓަންކަން ކޮށްފަވޭ. ނިހާން. ނިހާނަށް މިފަހަރު ގޯލާ ދިމާލަށް ބޯޅަ ފޮނުވާލަން ފުރުސަތެއް ނުލިބުނު. ކީޕަރ އިސާގް. މައުސޫމް. މައުމޫން. މައުމޫނަށް ބޯޅަ ދެނީ ކުރީގެ މިއޮތީ ބޭރުވެފަ. މައުމޫނަށް ހިސާބަށް ދޮންބިލޭ، ސޮރީ. ނިއު ރޭޑިއަންޓްގެ ބޯޅަ ކުރިމަތިން. ކުރިޔާގެ ޓީމް ސެމީ ފައިނަލްގަ ޕެނަލްޓީ ޝޫޓްއައުޓްގަ ވެލެންސިއާ ބަލިކޮށް ފައިނަލް ދިޔުމަށްފަހުގަ އެނބުރި ރަށަށް ދިޔުމުން ހުރާގެ ރައްޔިތުން ޓީމަށް އެރޭ ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔާފަވޭ. އެޔަށްވުރެ ހޫނު މަރުހަބާއެއް ފައިނަލް މެޗަށްފަހު ޓީމް ރަށަށް ދާއިރު ކިޔުމަށް މިހާރުވެސް ރަށުގެ އަންހެންވެރިން ޕްރޮގްރާމްތަކެއް ރާވަމުން ދާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވަނީ. ހުރާ ފައިނަލް ދަތުރުކުރުން ވެސް އެއީ ރާއްޖެ ތެރޭގެ ފުޓުބޯޅައަށް ލިބުނު ވަރަށް ބޮޑު ދިރުމެއް ކަމުގަ ދެންނެވިދާނެ. 23 އަހަރަށް ފަހުގަ ފުރަތަމަ ފަހަރަށް ޤައުމީ މުބާރާތުގެ ފައިނަލްގަ ހުރާ މިކުޅެނީ. ހަމައެހެންމެ މިފަހަރުގެ ފައިނަލް ދިޔުމުން ވެސް ހުރާ ވަނީ ރިކޯޑެއް ގާއިމް ކޮށްފަ. މިހާތަނަށް ރާއްޖޭގެ ފުޓުބޯޅައިގަ ފުރަތަމަ ޑިވިޝަނަށް އަލަށް ޕްރޮމޯޓްވެފަ ހަމަ އެ އަހަރު ނުވަތަ ޖެހިގެން އައި އަހަރު ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލްގަ އެއްވެސް ޓީމަކަށް ކުޅެފައެއް ނުވޭ. މި ރިކޯޑް މި އަހަރު ހުރާ ވަނީ ގާއިމްކޮށްފަ. މިދިޔަ ސީޒަންގަ ހުރާ ވަނީ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް ކުޅެ ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދާފަ. ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަނަކަށްވެ އަދި ފުރަތަމަ ޑިވިޝަނަށް ޕްރޮމޯޓްވުމަށް ފަހުގަ މި ފަހަރު ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލްގަ ހުރާ މިއަދު ކުޅެމުން މިދަނީ. މިއަދުގެ މެޗުން ހުރާ މޮޅުވެއްޖެނަމަ އެވެސް ރިކޯޑެއް. ރާއްޖޭގެ ފުޓުބޯޅަ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް ރާއްޖެ ތެރެއަށް ތަށި ދާނެ، މާލެއިން ތަށި ބޭރުވެގެން ދާނެ. އެހެންނަމަވެސް މިހާރު ނަތީޖާ މިއޮތް ގޮތުން އެއީ ފުދޭވަރަކަށް އުނދަގޫ ޓާގެޓެއް ކަމުގަ ފެންނަނީ. ނިއު ރޭޑިއަންޓް މިއޮތީ ދެ ގޯލް ކާމިޔާބު ކޮށްފަ. ހުރިޔާކަށް އަދި ގޯލެއް ކާމިޔާބު ނުކުރެވޭ. އަބްދުﷲ. މައުސޫމް. ނާހިދް. އެތަނުން އަބްދުﷲ. އަދިވެސް އަބްދުﷲ. މިހާތަނަށް ކުޅުނު ކުޅުމުގަ ހީނާ ކުރިން ބުނި ފަދައިން ހުރިޔާގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ނުވަތަ ޓީމް ލައްވާ ކުޅުވާ ޕްލޭމޭކަރ މޫސަ ނަގައިގެން މެދުތެރޭގަ ކުޅެމުން ގެންދަނީ އިރުފާން. މޫސަ ނަގައިގެން ހުރެ އިރުފާން ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުންދާ ކަމަށް ދެންނެވިދާނެ. ފަހަރުގަ މީހަކު މާބޮޑަށް މާކްކޮށްގެން ހުރުމުން މޫސައަށް ކުޅެން އުނދަގޫވަނީ ކަމަށް ވެސް ވެދާނެ. މީގެ ކުރީގެ ބައެއް އަހަރުތަކުގަ ހަމަ މިގޮތަށް މޫސަ މާކްކޮށްގެން އެހާ ބޮޑަށް ޓައިޓް މާކިން ހެދުމުން ކުޅެން މޫސައަށް ފުދޭވަރަކަށް އުނދަގޫ ވެފަވާކަން ބައެއް މުބާރާތްތަކުގަ ބައެއް މެޗްތަކުގަ ފެނިގެން ގޮސްފައި. މިކަމާ މެދު ހީނާ. އަޅުގަނޑު ބުނާނީ މޫސަ ފުދޭވަރަކަށް ޓައިޓް މާކިން ލާފައި މި އޮންނަނީ އިރުފާން. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ މިހާރު މޫސަ ކުޅޭ ސްޓޭންޑަޑުން އެއީކީއެއް އެ ފެންވަރަށް މާކް ކުރަން ޖެހޭ މީހެއް ނޫނޭ. އެއަށްވުރެ މާ މުހިންމު މީހުން އެބަ ތިއްބޭ ހުރާ ޓީމުގަ އެގޮތަށް މާކް ކުރަން ޖެހޭ. އެހެންނަމަވެސް ފަހަކަށް އައިސް ހުރާ ޓީމު ކުޅުނު ތިން ހަތަރު މެޗެއްގަ މޫސަ ވަނީ ވަރަށް ބޮޑު މީގަ ކީ ރޯލެއް އަދާކޮށްފަ. އެމީހުން މޮޅުވުމުގެ ވަރަށް ބޮޑު ބައި ވަނީ މޫސަ އަދާކޮށްފަ. އަޅުގަނޑު ބުނާނީ އޭނަ އެހާ ބޮޑުތަން އަދާ ކުރެވުނީ އެއީ ވަރަށް ބޮޑުކޮށް އޭނަ ވަރަށް ބޮޑަށް ހުސްކޮށް ހުންނާތީއޭ. އެތަން އަޅުގަނޑަށް ހީވަނީ ނިއު ރޭޑިއަންޓް ކޯޗް މޯޓަން އެތަން ފެނިގެން ކަމަށް މިއޮތީ ލަފާކޮށްފަ. ގާތްގަނޑަކަށް އިރުފާން އޭނަ ލައިގެން މުޅިން ހަމަ އެމީހުންގެ ގޭމް ގާތްގަނޑަކަށް މުޅިން މިއަދު މިއޮތީ ހަލާކުވެފައޭ. އަޅުގަނޑު ބުނާނީ މޯޓަން ކޮށްފައިން އެންމެ މޮޅު ކަންތަކަކީ އިރުފާން މޫސަ ކައިރި ލައިގެން އެމީހުން ގޭމް އެއްކޮށް ހަލާކުކޮށްލުމޭ. ދެން އެގޮތުން އެމީހުންގެ ކުޅެނީ އަބްދުﷲ އޭނަ އެހެރީ ސަމްޕަތު ފުދޭވަރަކަށް ރަނގަޅަށް ނެގިފަ. އެހެންވީމަ އެމީހުންގެ މިޑްފީލްޑް އެއްގޮތަކަސް މީގަ މާބޮޑު މަސައްކަތެއް ކުރާތަނެއް އަދި އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓް ޓީމްގެ ވެސް މިޑްފީލްޑް މާބޮޑު ތަނެއް އެގޮތުން މަސައްކަތް ކުރާ ތަނެއް ނުފެނޭ. އެހެންނަމަވެސް އެމީހުންގެ ސްޓްރައިކަރުންނާ އެމީހުންގެ އިންޑިވިޖުއަލް ކުޅުންތެރިންގެ ހުރި ޓެކްޓިކްސް ރަނގަޅުކަމުންނޭ އެމީހުންނަށް މިހާތަނަށް ދެ ލަނޑު ސްކޯކޮށް މިއިނީ. އެހެންނަމަވެސް ހުރާ ޓީމް އަޅުގަނޑު ބުނާނީ އަދިވެސް އެމީހުންނަށް ސްކޯ ކުރަން ޗާންސް އެބަ ލިބޭ. އެ އަޅުގަނޑު ފެއްޓިއިރު ބުނިން އެމީހުންގެ މާކަރުން މާބޮޑަށް ތަން ރަނގަޅެއް ނޫނޭ މިއަދަކު މާކިން ސިސްޓަމް އިންލެއް. އެހެންވީމަ އަޅުގަނޑު ބުނާނީ އަދިވެސް ހަމަ ހުރާ ޓީމަށް ސްކޯ ކުރަން ފުރުސަތު ލިބިދާނެ އަދިވެސް ހަމަ. އެހެންނަމަވެސް މީގަ ނަސީބު ދިމާކުރާނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް އަދި ނޭނގެ މީގެ ފަހުން ކަންތައްތައް ވާނެ ގޮތެއް. އަބްދުﷲ. އޭނަ ކައިރި ސަމްޕަތް. އެތަނުން ސަމްޕަތް ނޯދާ އަޝްރަފްގެ ފައިގަ ޖެހިފަ މިތި ބޭރުފެއްލުން ހުދުވިޔާ. ކުރިއަށް ގެއްލުން. ވާފިރު. އަނެއްކާވެސް ވާފިރަށް. ޝަފީޤް. އިރްފާން. ނަދީމް ބޯޅަ ޖެހިފަ މިއޮތީ ކޯނަރަކަށް ބޭރުވެފަ. ދެވަނަ ހާފުގަ ނިއު ރޭޑިއަންޓްގެ ފުރަތަމަ ކޯނަރ. މިފަހަރުވެސް ކޯނަރ ނަގަނީ ލައްޗޭ. ލައްޗޭކީ މިމުބާރާތުގަ ނިއު ރޭޑިއަންޓަށް އެންމެ ގިނަ ގޯލް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ. ފައިނަލް މެޗުގަވެސް އެއް ގޯލް ކާމިޔާބުކޮށްފަވަނީ. ވަރަށް ބާރަށް ފޮނުވާލި ފަހަރު ގޯލާ އަމާޒު ނުވި. ދެވަނަ ހާފުގަ ނިއު ރޭޑިއަންޓްގެ އެންމެ ނުރައްކާތެރި ހަމަލާ ދެން މިއެކު ފެނިގެން މިދިޔައީ ސަމްޕަތް ނުވަތަ އަޝްރަފް ލުތުފީ. މައުސޫމް. އަލީ ޝިޔާމް. ނިއު ރޭޑިއަންޓް ކުޅުންތެރި ފޮނުވާލި ބޯޅަ މިއޮތީ ބޭރުވެފަ، އެއްލުން ހުއްރިއްޔާ. އަތީފް. އަތީފް މެދުތެރެއިން އައްޔަ. ދޮންބިލެ. އައްޔަ ފުރުސަތެއް ނުލިބުނު ފަހަރު. މައުމޫން. އަބްދުﷲ. އެއްލުން ލިބިފަ މިއޮތީ ހުއްރިއްޔާއަށް. އެއްލަނީ މައުމޫން. އަބްދުﷲ. އެތަނުން އަޝްރަފް ލުތުފީ ނުވަތަ ސަމްޕަތް މިއޮތީ ފައުލްކޮށްފަ، ޖެހުން ހުއްރިއްޔާއަށް. މިއަދު މެޗުގަ ހުއްރިއްޔާގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ އަބްދުﷲ އިބްރާހީމް. އޭނަ މައިތިރި ކުރުމަށް ނިއު ރޭޑިއަންޓްގެ އަޝްރަފް ލުތުފީ ފުދޭވަރަކަށް ހުނަރުވެރި ކުޅުމެއް ދައްކަމުންދާތަން މި ފެންނަނީ. އޭގެ ނަތީޖާ ގޮތުން އަތީފް. އަސްލަމް މި ފަހަރު ބޯޅަ ހުސްވީ. ދެވަނަ ހާފުގަ އަޅުގަނޑު ގިނައިރު ބޯޅަ ހިފަހައްޓައިގެން ކުޅެމުންދާތަން މި ފެންނަނީ ހުއްރިއްޔާ. ފަހަރުގަ މި ނިއު ރޭޑިއަންޓަށް ފުރަތަމަ ހާފުގަ ޖަހާފަ ދެ ގޯލު ލިބިފަވާ ލީޑުގެ ސަބަބުން ތަންކޮޅެއް ހިތްހަމަޖެހިލައި ޑިފެންސަށް ބޮޑަށް ސަމާލުކަން ދީގެން މާބޮޑަށް ޕްރެސް ނުކޮށް ކުޅެން ދެވަނަ ހާފުގަ ގަސްތުކޮށްފަ އޮތުމުން އަޅުގަނޑުމެންނަށް ފެންނަ ކަމަކަށް ވެދާނެ. އިރްފާން. ފުރަތަމަ ހާފަށް ބަލާއިރު، ދެވަނަ ހާފުގަ ތަންކޮޅެއް އޮއިވަރު ތަފާތުކަމެއް ފެންނަނީ. ހީނާ. ވާނެ ކުރީ ހާފާ ހިލާފަށް މިހާރު ހުރާ ޓީމު ކޮންމެސް ވަރަކަށް ކުޅެން ފަށައިފިއޭ. އަޅުގަނޑު ވާނެ އެމީހުންގެ ކުރީގެ އަސްލު ގޭމް މިހާރު މަޑުމަޑުން އެބަ އާދޭ. އެހެންނަމަވެސް ބޮޑަށް މި ގޭމް ގޭމަކަށް ނުވެގެން އަޅުގަނޑަށް ހީވަނީ މި އުޅެނީ މީގެ މިޑްފީލްޑް މި އޮންނަނީ ދެ ޓީމުގެ ވަރަށް ޓައިޓުކޮށް މާކުވެފަ އަބަދުވެސް ހަމަ މީހަކަށް މީހެއް ނެގިފަ. އެހެންވެގެން އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް މީގެ ގޭމްގަނޑު މީ ރަނގަޅު ގޭމަކަށް ނުވެގެން މި އުޅެނީ. އެއްލުން ހުއްރިއްޔާއަށް. މައުމޫން. ޝާހް. ނަދީމް. ނަދީމް ފަހަތަށް ސާގަ. ނަދީމް، ނަދީމް ކައިރިން ދަނީ ލައްޗޭ. ތަނުން އަބްދުﷲ ފައިގަ ޖެހިފަ ބޭރުވެފަ މިއޮތީ، އެއްލުން ނިއު ރޭޑިއަންޓަށް. މިފަހަރު ގައުމީ މުބާރާތުގެ ތަށި ނިއު ރޭޑިއަންޓް ލިބިއްޖެނަމަ، އެއީ ނިއު ރޭޑިއަންޓް ގައުމީ މުބާރާތުގެ ތަށި ހޯދާ ހަތްވަނަ ފަހަރު ކަމުގަ ވާނެ. މިހާތަނަށް ހަތް ފަހަރު ނިއު ރޭޑިއަންޓް ވަނީ ގައުމީ ތަށި ކާމިޔާބު ކޮށްފަ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ފަހަރު އެއީ ޖޮއިންޓް ޗެމްޕިއަންގެ ގޮތުގަ ވިކްޓްރީއާއެކު ތަށި ހޯދި ފަހަރު. މިފަހަރު ގައުމީ މުބާރާތުގެ ތަށި ނިއު ރޭޑިއަންޓަށް ލިބިއްޖެނަމަ، މި ފާއިތުވި 16 އަހަރުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓް ހޯދާ ފުޓުބޯޅައިގެ 15 ވަނަ ތަށި ކަމުގަ ވާނެ. މި މުއްދަތުގެ ތެރޭގަ، މިދިޔަ 16 އަހަރުގެ ތެރޭގަ އެންމެ ގިނަ ތަށި ހޯދާފަވާ ޓީމަކީ ނިއު ރޭޑިއަންޓް ކަމުގަ ވެސް ދެންނެވިދާނެ. އެހެންނަމަވެސް، ކުޅެފަވާ ފައިނަލްތަކާ ހޯދާފަވާ ތަށިތަކުގެ އަދަދަށް ބަލާއިރު، ނިއު ރޭޑިއަންޓް އަދިވެސް ގުނަންޖެހެނީ ރާއްޖޭގެ ދެވަނަ ޓީމު ކަމުގަ. އެހެންނަމަވެސް ފަހަކަށް އައިސް މި ޑެފިސިޓް ނުވަތަ މި ތަފާތު ނިއު ރޭޑިއަންޓް އަންނަނީ ހަލުވިކަމާއެކު ކުޑަކުރަމުން. އަލީ ޝިޔާމް. އަލީ ޝިޔާމް ނަގާދިން ކްރޮސް. އަބްދުﷲ ވަރަށް ރީއްޗަށް ގޯލާ ދިމާލަށް ފޮނުވާލަން މަސައްކަތް ކުރި. މި ފަހަރު ގޯލާ އަމާޒު ނުވި. ނިއު ރޭޑިއަންޓުގެ ދެތިން ޑިފެންޑަރުން ވަރަށް ކުރީގަ ފުންމައި އަރާ ބޯލުން ގޯލާ ދިމާލަށް ފޮނުވާލަން އަބްދުﷲ އިބްރާހިމް މަސައްކަތް ކުރި. ނަސީބު ނެތީ ދެންނެވި ފަހަރު ގޯލާ އަމާޒު ނުވި. އަސްލަމް ވެސް އޮފް ޕޮޒިޝަނެއްގަ ހުރި. އައްޔަ. މިހާ ގާތް ނައްޓާލުމަށް ފަހުގަ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. މައުމޫން. މައުމޫން ފާނު ބޯޅަ ޝާހިދު ބޮލުގަ ޖެހިފަ މިއޮތީ ބޭރުވެފަ އެއްލު ހުއްޓިއްޔާ. އަބްދުﷲ އަނެއްކާވެސް މައުމޫނަށް. ދެވަނަ ހާފުގަ ހުއްރިއްޔާގެ ކުޅުންތެރިން ހަމަލާ އުފެއްދޭތޯ ބޮޑަށް މަސައްކަތް ކުރަމުންދަނީ ވާތުފަޅިން. ޝަފީޤް، ޝަފީޤް ބަލާނުލާ ކުރިއަށް ފޮނުވާލި މިއޮތީ އިތުރު ކޮޅުން ބޭރުވެފަ. އަލީ ޝަފީޤަކީ ހުއްރިއްޔާ ޓީމުގެ ވަރަށް މުހިއްމު ޑިފެންޑަރެއް. ބައެއް މެޗްތަކުގަ އެފަރާތު ފްލޭންކް ކުޅެފައި އެހެންނަމަވެސް މި މެޗުގަ އޭނަ ކުޅެމުން މިގެންދަނީ މޭން މާކަރަކަށް ޝާހު ނަގައިގެން. ނިއު ރޭޑިއަންޓާ ދެކޮޅަށް މީގެ ކުރީގަ ހުއްރިއްޔާ ކުޅުނު ދެ މެޗުގަ ވެސް ޝާހު ނަގައިގެން ކުޅުނީ ފަހީމް. އެހެންނަމަވެސް މިއަދުގެ މެޗުގަ އޭނަ ވަނީ ރީނދޫ ކާޑު ހަމަވުމުގެ ސަބަބުން ނުކުޅެވި ސަސްޕެންޑް ވެފަ. އޭގެ ނަތީޖާއެއް ގޮތުން ޝާހު ނަގައިގެން މިއަދުގެ މެޗުގަ ކުޅެމުން މިގެންދަނީ ޝަފީޤް. މޫސާ. އިރްފާން. ޝާހު ބޯޅަ ލަނީ ކުރީގަ، ޝަފީޤް ދިފާއުކޮށްފަ މިއޮތީ ބޭރުކޮށްފަ. ނިއު ރޭޑިއަންޓްގެ އެއްލު އަންދަރޭ. އިރްފާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ދިޔަ ހިސާބުގަ ނޫން އެހެން ކުޅުންތެރިއެއް ނެތް މިއޮތީ ބޭރުވެފަ. ކީޕަރު އިޙްސާން. މައުސޫމް. މައުސޫމް ކުރީގަ ދެންމެ އިސާގު ފާރިސް. އަތީފް. ތަނުން އަތީފްގެ ފައުލެއް. އަތީފަށް ރީނދޫ ކާޑް، މެޗުގެ ދެވަނަ ރީނދޫ ކާޑް ހުއްރިއްޔާގެ އަތީފަށް. އިރްފާން މިއޮތީ ވެއްޓިފަ އަތީފްގެ ހަމަލާ ގުޅިގެން. ނިއު ރޭޑިއަންޓްގެ އިރްފާނަކީ ޓީމަށް ވަރަށް މުހިންމު ކުޅުންތެރިއެއް. މި މުބާރާތުގެ ފުރަތަމަ މެޗްތަކުގަ، ފުރަތަމަ ބުރާ ދެވަނަ ބުރު މެޗްތަކުގަ ޑިފެންޑަރަކަށް ކުޅުނީ. އެހެންނަމަވެސް މި މެޗުގަ ހުއްރިއްޔާގެ ޕްލޭމޭކަރ މޫސާ ނަގައިގެން ވަރަށް މޮޅަށް އޭނާ ކުޅެމުން ގެންދަނީ. ފުޓުބޯޅައިގެ އެންމެ ފުރަތަމަ އިރްފާން ފާހަގަވެގެން ދިޔައީ އިންޓަ ސްކޫލް ފުޓުބޯޅަ މުބާރާތުގަ މައުހަދުން. އޭގެ ފަހުން ކްލަބް ފެންވަރުގަ ހަމައެކަނި އޭނާ ކުޅުން ފެނިފައިވަނީ ނިއު ރޭޑިއަންޓުގަ. އެހެން ޓީމަކަށް އިރްފާން އަދި މިހާތަނަށް ކުޅެފައެއް ނުވޭ. ޝާހު ބޯޅަ ލަނީ ކުރީގަ. އަލީ ޝަފީޤް ދިފާއުކޮށްފަ ހުޅަނގު ފަރާތުން ބޭރުކޮށްލީ. ނިއު ރޭޑިއަންޓުގެ އެއްލުން އަންދަރޭ. އަކްޝޭ. މައުމޫން. މައުސޫމް. އަތީފް. އަތީފް ކާރީގަ ނިހާން. އައްޔަ. މައުމޫން. ހަނދަރޭ، ހަނދަރޭ ދިޔަވަރެއް ނުވި. 12 ސްކޮއަރ ފޯމް ހުއްޓިއްޔާ. ކަސީމް. ލައްޗޭ ފައުލް ޖެހުން ކުރިޔާއެއް. ފުރަތަމަ ހާފާ ޚިލާފަށް ދެވަނަ ހާފުގަ ދާދި ހަމަހަމަ ކުޅުމެއް ދެ ޓީމުން ކުޅެމުން ގެންދަނީ. ފުރަތަމަ ހާފަށްވުރެ ކުރިޔާގެ ކޮމިޓްމަންޓް މި ހާފުގަ ތަންކޮޅެއް ރަނގަޅުކަމަށް ދެންނެވިދާނެ. އެހެންނަމަވެސް، ސްކޯރިން ޗާންސްތަކަށް ބަލާއިރު، އެފަދަ ޗާންސްތަކެއް އަދި ކުރިޔާއަކަށް މި ހާފުގަ ނުއުފެއްދޭ. މޫސާ، މޫސާ އިރުފާން. އަބްދުﷲ. އެތަނުން އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް ތެރެމަތި ދިފާއުކޮށް ބޭރުކޮށްލާ. މިހާރު ބޮޑަށް ބޯޅަ ބޭރުވެފައިވާތީ އަބަދުވެސް މި ފެންނަނީ. ކުރިޔަށް ގެންދުން މައުމޫން. މޫސާ. އަބްދުﷲ. އަބްދުﷲ ކާރި ސަމްޕަތް. އަދި އަބްދުﷲ. ކުރަން އަބްދުﷲ ޖައްސާލި ބޯޅަ ބޭރުވެފަ ދެވަނަ ފަހަރަށް އޭނަ ދެވަނަ ކުރިން ބޯޅަ ބޭރުވި ސަބަބުން ނިއު ރޭޑިއަންޓް ގޯލް ކުރިމަތިން ޖެހުމެއް. ޕޮޒިޝަންއަށް ބަލާއިރު، ދެވަނަ ހާފުގަ ކުރިޔާގެ ކުޅުން ރަނގަޅު ނަމަވެސް، ޗާންސްތައް އުފެއްދުމުގަ އަދި ނުކުޅެދިފައިވާތީ މި ފެންނަނީ. ހީނާ ދެކޭ ގޮތުގަ މިއަށްވުރެ ހުރިޔާގެ ހަމަލަތައް ރަނގަޅުވާނީ ކޮންކަހަލަ ބަދަލުތަކެއް ގެނެސްގެންބާ؟ އަޅުގަނޑު ބުނާނީ މީގެ ކުރިން ހުރާ ޓީމުގެ މި ހަމަލާ ރޭވުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް މި އޮންނަނީ އަބްދުﷲގެ މައްޗަށް އެމީހުން ޓީމް ބިނާކޮށްފަ މި އޮންނަނީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު ބުނާނީ އޭނަގެ ކުޅުން ގާތްގަނޑަކަށް ނިއު ރޭޑިއަންޓް ޓީމުން ވަރަށް ބޮޑަށް އޭނަ ބްލޮކް ކޮށްފައި މި އިންނަނީ. އެއްގޮތަކަށް އަޅުގަނޑު ބުނާނީ ހަމަ އެންމެ ބޯޅައެއް ވެސް އަދި އޭނައަށް ހަމަ ކުޅޭނެ އެއްވެސް ފުރުސަތެއް ނުދޭ މިއަދު. އެއީ އަޅުގަނޑު ބުނާނީ މިއަދު އެހާ ބޮޑުތަން ހުރާ ޓީމަށް މިއަދު ނުކުޅެވިގެން މިއުޅޭ ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ. ހުރާ ޓީމު ދެ ފޯވަޑުން ކިތަންމެ ކޮމްބިނޭޝަން ރަނގަޅަސް މެދުތެރެއިން އޭނަ އެމީހުންނަށް އެ ބެކިން ނުލިބެންޏާ އަޅުގަނޑު ބުނާނީ ހަމަ ސްކޯ ކުރަން ހަމަ އުނދަގޫވާނެ އަބްދުﷲ މިހާރު ކުޅޭ ފެންވަރުން ކުޅެންޏާ. ހުރިޔާގެ މައުސޫމް އޮފްސައިޑް ހިސާބުން ޖެހުން. ދޮންބިލެ. މޫސާ. އަލީ ޝިޔާމް. އޭނައަކީ މި މުބާރާތުގަ ދެވަނައިގަ އެންމެ ގިނަ ގޯލް ޖަހާފަ ކުޅުންތެރިޔާ. މި މުބާރާތުގަ ފުރަތަމަ ޑިވިޝަނުގަ އެންމެ ގިނަ ގޯލް ޖަހާފަ ކުޅުންތެރިޔަކީ ޔޫތުގެ ވިލްދާން. އޭނަ 16 ގޯލް ކާމިޔާބު ކޮށްދީފައި. އަލީ ޝިޔާމް. އަލީ ޝިޔާމް ފޮނުވާލި ބޯޅަ ދޮންބިލެ ފަޔަށް ޖެހިފަ މިއޮތީ ބޭރުވެފަ ކޯނަރަކަށް. ކޯނަރަކަށް މިދަނީ އަތީފް. އަތީފަކީ އާންމުގޮތެއްގަ ހުރިޔާގެ ކޯނަރ ނަގާ ކުޅުންތެރިޔާ. މި މުބާރާތުގަ ކުޅެ މެޗްތަކަށް ބަލާއިރު ހުރިޔާ ކޯނަރަކުން ނުވަތަ ކޯނަރތަކުން ޖެހިފަވަނީ އެންމެ ދެ ގޯލް. އަތީފް. މައުމޫން. މައުމޫނަކީ ހުރިޔާގެ 12 ނަމްބަރު އަދި މުހިންމު ފޯވާޑް މައުސޫމް އަބްދުލްޣަފޫރުގެ ބޭބެ. ހުރާގެ ޓީމުގަ އެއްބަނޑު އެއްބަފާ ދެބެއިން މި ފެންނަނީ. 20 ނަމްބަރު މައުމޫން އަބްދުލްޣަފޫރު އަދި 12 ނަމްބަރު މައުސޫމް އަބްދުލްޣަފޫރު. ފެންނަ ފެނުމުގަ މައުމޫން ހަށިގަނޑު ތަންކޮޅެއް ކުޑަކަމުގަ ފެނުނަސް އޭނައަކީ މައުމޫންގެ ބޭބެ. އަތީފް، މައުމޫން، އަނދަރޭ. އަނދަރޭ ވަރަށް ރީއްޗަށް ކްރޮސް ނަގާދީ ފާރު ލައްޗޭ އަދި ޝާހަތި ވަނީ ތަންކޮޅެއް ފަހަތުގަ. އިސާ ފޮނުވާލި ބޯޅަ ބޭރުވެފަ. މި މުބާރާތުގަ މި ފައިނަލް މެޗަކީ 34 ވަނަ މެޗް. ފުރަތަމަ ޑިވިޝަންގެ މިއަދުގެ މެޗަކީ ފަހަރުގަ އެންމެ ފަހު މެޗް ކަމުގައި ހިނގައިދާނެ. މިއަދު މެޗް އެއްވަރު ވެއްޖެނަމަ ދެވަނަ ފައިނަލް ކުޅޭނީ 16 ވަނަ ދުވަހު. މި ނަތީޖާ އޮވެގެން ނިމިއްޖެނަމަ މި އެންމެ ފަހު މެޗް. މިހާތަނަށް ކުޅެ މެޗްތަކަށް ފަހު ފުރަތަމަ ޑިވިޝަނަށް އާ ޓީމެއް ވަނީ އައިއްސަ. ނަދީމް، މަމޫން، އަބްދުﷲ. ބޭރުވުމުގެ ކުރިން މައުސޫމަށް ލިބޭވަރެއް ނުވި. އަނދަރޭ. މުބާރާތް ނިމުމަކަށް އަންނައިރު، ރެލިގޭޝަން މެޗްތައް ވެސް މިއޮތީ ކުޅެ ނިމިފަ. ރެލިގޭޝަން މެޗްތަކުގަ ޔޫތު ބޮޑު ނާކާމިޔާބަކާ ކުރިމަތިވެ ދެވަނަ ޑިވިޝަނަށް ވެއްޓިފަ ވަނީ. ހަމަ އެގޮތަށް ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން އީގަލްސް ފުރަތަމަ ޑިވިޝަނުން ފުރަތަމަ ފަހަރަށް ޖާގަ ހޯދާފަ ވަނީ. ފުރަތަމަ ޑިވިޝަންގެ ލީގް ބުރަށް ކުޅެވުނު ދެ މެޗް ނިމުނުއިރު، އެންމެ ގޯލެއްވެސް ކާމިޔާބު ނުކުރެވި ހުރިހާ މެޗްތަކުން ބަލިވި އޯކިޑް އަންނަ އަހަރުވެސް ކުޅޭނީ ފުރަތަމަ ޑިވިޝަންގަ. މިފަހަރުގެ މުބާރާތަކީ ކުރިންވެސް ދެންނެވި ފަދައިން ފައިނަލް ދިޔުމުގަ ތަފާތު ރޫލްތަކެއް ބޭނުންކުރަން މުބާރާތެއް. މިފަހަރުގެ މުބާރާތް ފިޔަވާ ފަހަކަށް އައިސް ލީގުގަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދި ޓީމު ފައިނަލުން ކަޓާފައެއް ނުވޭ. މިފަހަރު ލީގު ބުރަށް ކުޅުނު ދެ، ލީގު އުސޫލަށް ކުޅުނު ދެ ބުރަށްފަހު އެންމެ ގިނަ ޕޮއިންޓް ހޯދައިގެން ލީގް ޗެމްޕިއަންކަން ހޯދާފަވަނީ ކްލަބް ވެލެންސިއާ. އެހެންނަމަވެސް ވެލެންސިއާ މިވަނީ ފައިނަލަށް އައިސް ކަޓާފަ. އެންމެ ފުރަތަމަ ވެލެންސިއާ ބަލިވީ ނިއު ރޭޑިއަންޓް އަތުން. ވެލެންސިއާ ބަލިކޮށްފަ ނިއު ރޭޑިއަންޓް ފައިނަލުން ޖާގަ ހޯދީ. ހަމައެހެންމެ ހުއްރިއްޔާ ފައިނަލަށް އައީވެސް ވެލެންސިއާ ދެރަކޮށްފަ ޕެނަލްޓީ ޝޫޓްއައުޓްގަ. 90 މިނެޓް ކުޅުމުގަ ދެ ޓީމް 1-1ކުން އެއްވަރުވީ. އެހެންނަމަވެސް ޕެނަލްޓީ ޖަހައިގެން 5-2ކުން ކުރި ހޯދީ ހުއްރިއްޔާ. މި މުބާރާތަކީ ވަރަށް ގިނަ ރިކޯޑްތަކެއް ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގަ މުގުރާލެވުނު މުބާރާތެއް. އޭގެ ތެރޭގަ ފުރަތަމަ ޑިވިޝަނުގަ އެންމެ ގިނަ އަދަދަކަށް ގޯލް ޖެހި މުބާރާތް ކަމުގަ ވުމާ، އަދި އެއް ޓީމެއްގެ ކޮޅަށް އެންމެ ގިނަ ލަނޑު ވަދެފަ މުބާރާތް ކަމުގަ ވުމާ، އެއް މެޗެއްގަ އެންމެ ގިނަ ލަނޑު ޖަހާފަ ވުން އެއީ މި މުބާރާތުގެ ރިކޯޑްތައް. ހަމަ އެހެންމެ ފަހަކަށް އައިސް ފުރަތަމަ ފަހަރަށް ރާއްޖެ ތެރޭ ޓީމެއް ފައިނަލް ދިޔުން ވެސް އެއީ މުބާރާތުގެ ރިކޯޑްތަކުގެ ތެރޭގަ ގުނަން ޖެހިފަވާ ކަމެއް. ވާފިރް، އަބްދުﷲ، މައުސޫމް، އަބްދުﷲ، ނިހާން، ނިހާން ކައިރި މިދަނީ އާތިފް. އައްޗެ. ނަދީމް. އަބްދުﷲ. އައްޗެ. ކޮމަލް ފާދަ ޖަހާ ބޯޅަ ހިފައި މިއުޅެނީ. ނަދީމް. ނަދީމަކީ ހަމައެކަނި އެއް ކުޅިވަރެއްގަ ރާއްޖޭން ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް ނޫން. އޭނައަކީ ވޮލީގަވެސް ރާއްޖޭގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އެކަމަކު މިއަހަރު ނަދީމް ބޮޑަށް އިސްކަން ދެނީ ފުޓްބޯޅަ ކަމުގަ ދެންނެވިދާނެ. މިއަހަރު ކުޅުނު ރާއްޖޭގެ ގައުމީ ވޮލީ މުބާރާތުގަވެސް އޭނާ ކުޅެފަވޭ. އައްޑުއަތޮޅު ހިތަދޫ ހިސް ކްލަބަށް ނަދީމް ވަނީ ވޮލީވެސް ކުޅެފަ. މުބާރާތުގެ ފައިނަލްގަ ކުޅޭ ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާއިރު، ދެ މުބާރާތެއްގަ މިއަހަރު ފެނިފައިވާ ހަމައެކަނި ކުޅުންތެރިޔަކީ ނަދީމް ކަމުގަ ދެންނެވިދާނެ. ޝަފީޤް. އަތީފް. އަތީފް ބަލާނުލާ ގޯލާ ދިމާއަށް ފޮނުވާލީ. ބޯޅައިގެ މާވަރެއް ވެސް ނެތް، މިއޮތީ ބޭރުވެފަ. ނިއު ރޭޑިއަންޓް ގޯލް ކުރިމަތިން. ކީޕަރ އަސްލަމް. ދެވަނަ ހާފްގެ ބާކީ މިހާރު އޮތީ 17 މިނިޓްގެ ކުޅުން. 17 މިނިޓް ތެރޭގަ ކުރިޔާ އިތުރު ތިން ގޯލް ޖަހައިގެން ނޫން ގޮތަކަށް މި މެޗުން މޮޅެއް ނުވާނެ. ނިއު ރޭޑިއަންޓް އޮތީ ދެ ގޯލް ކާމިޔާބު ކޮށްފަ، ހުއްރިޔާއަކަށް އަދި ގޯލެއް ކާމިޔާބު ނުކުރެވޭ. ހުއްރިޔާ ދެ ގޯލް، ނިއު ރޭޑިއަންޓް ދެ ގޯލް ވެސް ކާމިޔާބު ކުރަނީ ފުރަތަމަ ހާފްގަ. ގޯލް ޖަހާދީފަވަނީ ޝާހު އިސްމާއިލް އަދި އާދަމް އަބްދުލް ލަތީފް. ދެވަނަ ހާފްގެ ކުޅުން ފުރަތަމަ ހާފާ އަޅާ ބަލާއިރު، ފުދޭވަރަކަށް ތަފާތުކަމެއް ފެންނަނީ. ޕޮޒިޝަން ނުވަތަ ބޯޅަ ގެންގުޅޭ ވަގުތަށް ބަލާއިރު، ގިނައިރު ބޯޅަ ގެންގުޅެމުން މިދަނީ ހުއްރިޔާ. އެހެންނަމަވެސް، އެ ޓީމަށް ނުރައްކާތެރި ފުރުސަތުތަކެއް ނުއުފެއްދޭ. އޭގެ ކުރިން ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިނުން އެ ހަމަލާތައް މައިތިރި ކުރޭ. މައުމޫން. އިރްފާން. އިރްފާން ކާރި އަބްދުﷲ. ދެވަނަ ފަހަރަށް އިރްފާން. އަތީފް. ނިހާން. އިރްފާން. ނިހާން. ނިހާން ކާރި ނަސީމް. ޓަޗެއް. މިފަހަރު މުބާރާތް ފެށުނުއިރު، ހުއްރިޔާގެ މެނޭޖްމަންޓްގެ ފަރާތުން ބަޔާންތައް ދެމުން ގޮއްސަވަނީ އެ ޓީމުގެ އަމާޒަކީ ފުރަތަމަ ޑިވިޝަންގެ ގަދަ ހަތަރެއްގެ ތެރޭގަ ހިމެނުން ކަމަށް. އެ ޓާގެޓަށް ވާސިލްވުމަށް ފަހުގަ އެއަށްވުރެ މައްޗަށް ވެސް އެ ޓީމު ވަނީ ދަތުރުކޮށްފަ، ފައިނަލް ދަތުރުކޮށްފަ. އެހެންކަމުން ފައިނަލް މެޗުން ބަލިވިޔަސް އެއީ މާ ބޮޑު ނާކާމިޔާބެއް ގޮތުގަ ހުއްރިޔާއިން ނުބަލާނެ. ފުރަތަމަ ޑިވިޝަނަށް އަލަށް ޕްރޮމޯޓްވުމަށް ފަހުގަ ފައިނަލްގަ ކުޅެ ދެރަވިޔަސް އެއީ ކާމިޔާބެއް ގޮތުގަ އެ ޓީމުން ބަލާނީ. މިއަދުގެ ކުޅުމަށް ބަލާއިރު، ފަހަރުގަ އެއީ ހުއްރިޔާގެ ކުޅުންތެރިން ޓެލެންޓް ގޮތުން ދަށް ނޫނަސް، ފައިނަލް މެޗެއް ކަހަލަ ޕްރެޝަރ ބޮޑު މެޗެއްގެ ޕްރެޝަރަށް ކެތް ނުކުރެވުމުން، ނުވަތަ އެ ޕްރެޝަރ އެބްޒޯބް ނުކުރެވުމުން މާ ރަނގަޅަށް ނުކުޅެވުނީ ކަމަށް ވެދާނެ. ކޮބާ މިވަގުތު ހީނާ؟ އަޅުގަނޑު ބުނާނެ މިކަހަލަ ފައިނަލަކަށް ހުރާ ޓީމް އަދި ވަރަށް އާވާނެ. އެއީ ރާއްޖޭގެ ފަސްޓް ޑިވިޝަން ފައިނަލް ގާތްގަނޑަކަށް މިހާރު ނިއު ރޭޑިއަންޓް ޓީމު ތިބި ކޮންމެ ކުޅުންތެރިޔަކު އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް ހައެއްކަ ވަރަކަށް ފައިނަލް ކުޅެފާނެ މި ކޮންމެ މީހަކު. ޕްރޮމިސް ކަޕް ފައިނަލް ނޫނީ އެފްއޭ ކަޕް މިހެން ގޮސް ވަރަށް ގިނަ ފައިނަލްތަކެއް ކުޅެފާނެ. މީގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގަ ފައިނަލަށް އާދައިގެ މި ކުޅޭ ޕޮއިންޓް ސިސްޓަމް ކުޅޭ މެޗާ މިކަހަލަ ބައެއް މެޗްތަކެއް އެބައާދޭ ތަފާތު މެޗްތަކެއް. މީގެ ތެރޭގަ އެބައާދޭ މި ވަރަށް ޕްރެޝަރ ބާރު ނޫނީ ޕޮއިންޓް ޓޭބަލްގަ ލީޑް ކުރަން ނޫނީ އޭގެ ލީޑް ހޯދަން ނޫނީ ސެމީ ފައިނަލް ދާ މިކަހަލަ މެޗްތަކެއް އެބައާދޭ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ މީގަ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މީގަ ތައްޔާރުވާން ޖެހޭނެ. އަޅުގަނޑު ބުނާނީ އެމީހުން ގާތްގަނޑަކަށް ހުރާ ޓީމް އެތިބީ ގާތްގަނޑަކަށް ހަފްތާއެއް ވަރު ތައްޔާރު ވެއްޖެ ފުދޭވަރަކަށް ރަނގަޅަށް. އެހެން ބުނާ އަޅުގަނޑު ބުނާ ބައިވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ އެމީހުންގެ ސިކުނޑި މުޅިއަކުންނެއް ފައިނަލަކަށް ފިޓެއް ނޫނޭ އަޅުގަނޑު ބުނާނީ. ހުއްރިޔާގެ ފުރަތަމަ ގޯލް ފެނިގެން ދިޔައީ. މެޗް ސްކޯއަކީ ނިއު ރޭޑިއަންޓް 2، ހުއްރިޔާ 1. ވަރަށް ރީއްޗަށް އަބްދުﷲ އިބްރާހީމް އެއް އަރިމަތިން ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅައެއް ވަރަށް ބާރަށް ގޯލް ތެރެއަށް ފޮނުވާލައިގެން މައުސޫމް. މި ގޯލް ކާމިޔާބުކޮށްދިނީ. މެޗް ސްކޯއަކީ ހުއްރިޔާ 1، ނިއު ރޭޑިއަންޓް 2. މެޗުގެ ފޯރި ކުރިއަށްވުރެ ގަދަވެގެން ދާނެ ހުއްރިޔާ ގޯލް ސްކޯ ކުރުމުގެ ސަބަބުން. މެޗުގެ ބާކީ މިއޮތީ 13 މިނިޓް. މި 13 މިނިޓް ތެރޭގަ ހުއްރިޔާ އިތުރު ގޯލެއް ކާމިޔާބުކޮށް، ނިއު ރޭޑިއަންޓަށް ގޯލެއް ކާމިޔާބު ނުކުރެވިއްޖެނަމަ، ފައިނަލް މެޗް ދެވަނަ ދުވަހެއްގަ ވެސް ކުޅެވޭނެ. އެއީ މަހު 16 ވަނަ ދުވަހު. އެހެންނަމަވެސް އަދި އެ ތަންކޮޅެއް ދުރުކަމެކޭ ދެންނެވޭނީ. ބާކީ 13 މިނިޓް ތެރޭގަ ހުއްރިޔާ ގޯލެއް ކާމިޔާބު ކުރަން ޖެހޭނެ. މެޗް އެއްވަރު ކުރާނަމަ، އަދި މެޗުން މޮޅުވާނަމަ، މި 13 މިނިޓް ތެރޭގަ ދެ ގޯލް ވެސް ކާމިޔާބު ކުރަން ޖެހޭނެ. ދެވަނަ ހާފްގަ ހުއްރިޔާގެ އެންމެ ނުރައްކާތެރި ހަމަލާގަ ފުރަތަމަ ގޯލް ވެސް އެ ޓީމް މި ކާމިޔާބު ކުރީ. ޓަޗެއް. ޓަޗެއް ހިފައިގެން ދިޔަ ބޯޅަ ދިފާއުކޮށްފަ ނަދީމް ބޭރުކޮށްލީ. ނަދީމަކީ ކުރިންވެސް ދެންނެވި ފަދައިން އެއް ކުޅިވަރުގެ ގިނަ ކުޅިވަރުގަ ރާއްޖޭގެ މަޝްހޫރު ކުޅުންތެރިއެއް. މީގެ ކުރީގަ ބައެއް މީހުން ސިފަކުރާ ގޮތުގަ ނަދީމަކީ ފުރަތަމަ ޑިވިޝަންގެ ގަދަ ޓީމެއްގަ ފުރަތަމަ 11ގަ ޚާއްޞަކޮށް މާ ރަނގަޅަށް ކުޅެވިދާނެ ކުޅުންތެރިއެއް ނޫން. އޭނައަކީ ދެކުޅިވަރުގެ މީހަކަށް ވާތީ އަދި ފުދޭވަރަކަށް ސްލޯވެސް ކުޅުންތެރިއަކަށް ވާތީ. އެހެންނަމަވެސް ފާޑުކިޔާ މީހުންގެ މި ބުނުންތަކަކީ މާ ރަނގަޅު ވާހަކަތަކެއް ނޫންކަން މި މުބާރާތުގަ ހުދުވިއްޔާގެ އޭނަ ކުޅެފައިވާ ކުޅުމުން ސާބިތުކޮށްދީފަވޭ. ހީނާ. އަޅުގަނޑު ބުނާނީ ނަދީމަކީ ވެސް ކޮންމެސް ވަރަކަށް ފުޓްބޯޅަ ކުޅޭ މީހެކޭ. އެހެންނަމަވެސް ހުރާ ކަހަލަ ޓީމެއްގަ އަޅުގަނޑު ބުނާނީ ފުދޭވަރެއްގެ ރަނގަޅު މަގާމެކޭ އޭނަ އަދާކުރަމުން މި ގެންދަނީ. އެހެންނަމަވެސް ރާއްޖޭގެ ނިސްބަތުން މިހާރު ގައުމީ ޓީމެއް މި ފެންވަރު ޓީމެއް ނަގާއިރު އަޅުގަނޑު ބުނާނީ ނަދީމަކީ އަނެއްހެން ސްކޮޑަށް އަރާ ފެންވަރުގެ މީހެއް ނޫނޭ. އެހެންނަމަވެސް މި ޓީމުގަ އަޅުގަނޑު ބުނާނީ ފުދޭވަރެއްގެ ރަނގަޅު ރޯލެކޭ އޭނަ އަދާކުރަމުން މި ގެންދަނީ މިހާރު. ކީޕަރު ސާވް. ހުއްރިއްޔާ ގޯލެއް ކާމިޔާބު ކުރުމުން ދަނޑަށް ވަދެތިބި ހުއްރިއްޔާގެ ސަޕޯޓަރުންގެ ފޯރިވެސް ކުރިއަށްވުރެ ތަންކޮޅެއް ބޮޑިފަ މިވަނީ. ހުއްރިއްޔާ ހޯޕް ހޯޕްގެ އަޑުން ފުދޭވަރަކަށް ސްޓޭޑިއަމް ގުގުމާލާފަ ވަނީ. އައްޔަ، އައްޔަ ބޯޅަ ދިޔަވަރެއް ނޫން، ތަންކޮޅެއް ބާރަށް މޫސައަށް ބޯޅަ ޖައްސާލެވުނީ. ޝަފީޤް. ޝަފީޤް ބޯޅަ ޝާހުގެ އަތް ޖެހިފަ ޝާހަށް މި ލިބުނީ. އިރުފާން. އަބްދުﷲ ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އެއްލުން ނިއު ރޭޑިއަންޓަށް. ނާހިދް. ނަދީމް. އަބްދުﷲ. މައުސޫމް. މައުސޫމް ތަންކޮޅެއް މައްޗަށް ފައިނެގި ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. ނަދީމް. ސަމްޕަތް. ދޮންބިލޭ. ދޮންބިލޭ މަޑުކޮށް ކުރިން ފާވެ. ނަދީމް. ރައްޗެ. ކެޑި. މިހާރު ފެންނަނީ ބޯޅަ ކޮންޓްރޯލް ނުކޮށް ދެ ޓީމު ވެސް ކުރިއަށް ބޯޅަ ފޮނުވާލާ މަސައްކަތް ކުރަމުން ދާތަން. ކުރިއަށްވުރެ ނިއު ރޭޑިއަންޓް ވެސް ހުރާ ގޯލެއް ކާމިޔާބު ކުރުމުން ފުދޭވަރަކަށް ޕްރެޝަރަކަށް ވެއްޓިފަ މިވަނީ. ހަމައެހެންމެ ހުރާ ކުރިއަށްވުރެ ތަންކޮޅެއް ހިތްވަރު އައިސް ނިއު ރޭޑިއަންޓްގެ ގޯލަށް ނުރައްކާ ކުރެވޭތޯ ކުރިއަށްވުރެ ބޮޑަށް ހިތްވަރެއް ލަމުން ދާތަން މިހާރު ފެންނަން މިދަނީ. ކެޑި. އައްޔަ، އައްޔަ ބަރު ކުރިއަށް އަނދަރޭ. އައްޔަ ބޯޅަ ހޯދި. އިރުފާން. މައުސޫމް. ދެން އަނެއްކާވެސް އިރުފާނަށް. އަތީފް. އެއްލުން ހުއްރިއްޔާ. ހުއްރިއްޔާގެ އަލީ ޝިޔާމް އަދި އަބްދުﷲ އިބްރާހީމާ މައުސޫމް ފުރަތަމަ ހާފަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް މި ހާފުގަ ކުޅެ ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިނަށް ނުރައްކާ ކުރުމުގަ ކާމިޔާބު ހޯދަމުން މިދަނީ. މިހާރު ކުޅެމުންދާ ކުޅުމުގަ ނިއު ރޭޑިއަންޓްގެ މާކަރުންނަށް އޮބި ނޯންނަމުން ކަހަލަ ގޮތަކަށް މިދަނީ. ހީނާ. މިހާރު އަޅުގަނޑު ބުނާނީ ގޭމް އެއްވެސް ބަޔަކު ކުޅޭކަށް ބޭނުމެއް ނޫނޭ. ދެކޮޅުން ދެކޮޅުން މިހެން ތަޅާ ކަހަލަ ގޮތަކަށް މިހާރު މިވަނީ. އަޅުގަނޑު ހީވަނީ ގާތްގަނޑަކަށް މިހާރު ނިމެން އަށެއްކަ މިނެޓަށް ވެއްޖެ. މި އެއްވެސް ބަޔަކު މީގަ މާ ގޭމްގަނޑު ހޯދައިގެން ނޫނީ އެބަޔަކު އަމިއްލަ ބޯޅަ ހޯދައި މިހެން ޕާސްކޮށްގެން މިހެން ގެންގޮސް ވަކި ހަމަލާގަނޑެއް ރާވައިގެން ހަމަލާ ދޭ ކަހަލަ ގޮތަކަށް ނޫން މިހާރު ކުޅުންގަނޑު މި އޮންނަނީކީ. އަޅުގަނޑު ބުނާނީ ހަމަ އެގޮތަށް ކުޅެގެން ނޫނީ މީގެ ކާމިޔާބެއް ނެތޭ ވާކަށް. އެގޮތުން ބަލާއިރު ނިއު ރޭޑިއަންޓްގެ ޑިފެންޑަރުން އަޅުގަނޑު ބުނާނީ މިހާރު ތިބީ ވަރަށް ބޮޑަށް ޕްރެޝާގައި އެމީހުން އެތިބީ. އެމީހުން ހަމަ މިހާރު ހަމަ ދޭތިން އެކައްޗެއް އެމީހުން މިހާރު ކުޅެމުން މި ގެންދަނީ. ނިހާން. ނާހިދް. ކީޕަރު ސާވް. މިފަހަރުގެ މުބާރާތަކީ ފުރަތަމަ ޑިވިޝަންގެ ކުރީގެ ހުރިހާ މުބާރާތަކަށް ވުރެ ގިނަ ގޯލްތަކެއް ފެނިގެން ގޮސްފައިވާ މުބާރާތެއް ކަމަށް ވުމާއެކު، މީ ތަންކޮޅެއް ފެންވަރު ރަނގަޅު އަދި ކުޅުންތެރިންގެ ހުނަރު ކުރިއަށްވުރެ ރަނގަޅަށް ފެނިގެން ގޮއްސަވާ އަދި ފެނިގެންދާ މުބާރާތެއް ކަމުގަ ދެންނެވިދާނެ. މިކަމާ ބެހޭގޮތުން ކޯޗެއްގެ ހައިސިއްޔަތުން އަދި ފުޓުބޯޅައިގެ ތަޖުރިބާކާރެއްގެ ހައިސިއްޔަތުން ހީނާ. އިމާދު ބުނި އެއްޗެއް ރަނގަޅަކަށް ސާފެއް ނުވި އަޅުގަނޑަށް. މިފަހަރުގެ މުބާރާތަކީ ކުރީގެ ހުރިހާ މުބާރާތަކަށްވުރެ ގިނަ ގޯލްތަކެއް ޖެހި، އަދި އިންޑިވިޖުއަލް ކުޅުންތެރިން ވެސް ކުރީ ފަހަރުތަކަށްވުރެ ތަންކޮޅެއް ގިނައިން ގޯލް ކާމިޔާބު ކޮށްފައިވާ މުބާރާތަކަށް ވުމާއެކު، ފަހަކަށް އައިސް މި ރާއްޖޭގަ ގައުމީ މުބާރާތުގެ އެންމެ ފެންވަރު ރަނގަޅު އެއް މުބާރާތް ކަމުގަ ދެންނެވިދާނެ. ހީނާ މިކަމާ ދޭތެރޭ ދެކޭގޮތް. އަޅުގަނޑު ބުނާނީ މިއަހަރަކީ އަދި އެންމެ ފެންވަރު ރަނގަޅު އަހަރެކޭ ވެސް އެހެނެއް ނުދެންނެވޭނެ. އެހެންނަމަވެސް ރާއްޖޭގެ ފުޓުބޯޅަ މި އަންނަނީ އެއް އަހަރުން އަނެއް އަހަރަށް މަޑުމަޑުން ކުރިއަށޭ. މިހާރު މިދިޔަ އަހަރާ އަޅުވާ ބަލާފަ މިހާރު އަޅުގަނޑު ބުނާނީ ހަމަ އެއްވެސް މީހަކަށް ވެސް އެއްޗެއް ބުނާކަށް ނޭނގޭނެ މިދިޔަ އަހަރަށްވުރެ މިއަހަރު ރަނގަޅެކޭ. އެހެން ބުނާކަށް ނޭނގޭނެ. އެހެންނަމަވެސް ރާއްޖޭގެ ފުޓުބޯޅަ މިހާރު އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ރަނގަޅު ސްޕީޑެއްގަ އެބަ އާދޭ ކުރިއަށް. މި ދޭތެރެއިން އަޅުގަނޑުމެން ފުޓުބޯޅަ ފުދޭވަރަކަށް ދަށްކޮށް ދެތިން ހަތަރު އަހަރެއް ދިޔުމަށް ފަހު، މިއަހަރު އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ރަނގަޅަށް ފުޓުބޯޅަ ކުރިއަށް އައިސްއޭ. އަޅުގަނޑު ބުނާނީ މީގެ ތެރޭގަ ވަރަށް ގިނަ އިންޓަރނޭޝަނަލް މެޗްތަކެއް ކުޅެފިއޭ. އޭގެ ތެރޭގަ އޮލިމްޕިކްސް ކުޅެފަ ނޫނީ ވޯލްޑް ކަޕް ކޮލިފައި ކުޅެފަ ސާފް ގޭމްސް ތައްޔާރުވާން މިހެން ގޮސް ވަރަށް ގިނަ ކުޅިވަރުތަކެއް މިހެން ވަރަށް ގިނަ ޕްރެކްޓިސްތަކެއް ކުރެވިފައި މިހާރު ރާއްޖޭގަ ތިބި ގިނަ ކުޅުންތެރިންތަކެއް އެ ތިބީ. އެހެން ގޮސް މަޑުމަޑުން މިއަންނަނީ ކުރިއަށޭ. އަޅުގަނޑު ބުނާނީ އަދިވެސް ކުރިއަށް ގެންދެވޭނީ މި ރާއްޖޭން ބޭރު ޓީމްތަކާއެކު ކުޅެން ނޫނީ ރާއްޖޭން ބޭރުގަ ޓީމް ޓްރޭންކޮށް މި ކަމުގަ ގިނަ ވަގުތުތަކެއް ހޭދަކޮށްގެން ނޫނީ ރާއްޖޭގެ ފުޓުބޯޅަ ކުރިއަށް ގެންދެވޭކަށް ނެތޭ އަޅުގަނޑު ބުނާނީ މިހާރުވެސް. ދަނބިދެ. ނިޔާޒް. ނާހިދް. މޫސާ. އިރްފާން. އައްޗެ. އައްޗެ ފޮނުވާލި ފަހަރު ގޯލާ އަމާޒުވާވަރެއް ނުވި. ގޯލް ދަނޑި ކައިރިން މި ބޭރަށް. މެޗުގެ މިހާރު ބާކީ އޮތީ 5 މިނިޓް. ނިއު ރޭޑިއަންޓް ދެ ގޯލް ކާމިޔާބު ކޮށްފަ، ހުއްރިއްޔާ އެއް ގޯލް. މި ގޮތުގަ އޮވެގެން މެޗް ނިމިއްޖެނަމަ، 47 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަނަކަށް ވާނީ ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓް މިފަހަރު ޗެމްޕިއަންކަން ހޯދައިފިނަމަ، އެ ރާއްޖޭ ފުޓްބޯޅައިގެ އާ ރިކޯޑަކަށް ވާނެ. ރާއްޖޭގަ ފުޓްބޯޅަ ސީޒަނެއް ތައާރަފްވެ، ސީޒަނެއްގަ އެއް މުބާރާތަށްވުރެ ގިނަ މުބާރާތް ކުޅެން ފެށި ފަހުން، ސީޒަނެއްގެ ހުރިހާ މުބާރާތެއް އެއްވެސް ޓީމަކަށް މިހާތަނަށް ކާމިޔާބު ކުރެވިފަ ނުވޭ. މި ރިކޯޑް ހެދުމާ އެންމެ ކައިރިއަށް ދިޔަވެސް ނިއު ރޭޑިއަންޓޭ މި ފަހަރު. މި ނަތީޖާގަ އޮވެގެން ނިމިއްޖެނަމަ، ގައުމީ މުބާރާތާ ޕޮމިސް ކަޕް އަދި އެފްއޭ ކަޕްގެ ޗެމްޕިއަނަކަށް ނިއު ރޭޑިއަންޓް ވެ ރާއްޖޭގެ ފުޓްބޯޅައިގަ އާ ރިކޯޑެއް ގާއިމްވެގެން ދާނެ. މިފަހަރުގެ ތިން މުބާރާތުގެ ފައިނަލްގަ ނިއު ރޭޑިއަންޓާ ބައްދަލުކޮށްފަވަނީ ތަފާތު ތިން ޓީމް. އެންމެ ފުރަތަމަ އެފްއޭ ކަޕްގެ ފައިނަލްގަ ނިއު ރޭޑިއަންޓާ ބައްދަލުކުރީ ކްލަބް ވެލެންސިއާ. އެ މެޗް 2-0ކުން ކާމިޔާބު ކުރީ ނިއު ރޭޑިއަންޓް. އެއީ ސުމިތް ވަލްޕުލަގެ ކޯޗްކަމުގެ ދަށުގަ. ދެވަނަ މުބާރާތަކީ ޕޮމިސް ކަޕް. އެ މުބާރާތުގެ ފައިނަލުގަ ނިއު ރޭޑިއަންޓާ ވާދަކުރީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އަނެއްކާވެސް ތަފާތު ކޯޗެއްގެ އިރުޝާދުގެ ދަށުން ނިއު ރޭޑިއަންޓް ޕޮމިސް ކަޕާ ކުރިމަތިލީ. ޕޮމިސް ކަޕްގަ ނިއު ރޭޑިއަންޓް ކޯޗަކީ ހީނާ އަޙްމަދު ސަލީމް. އަނެއްކާ ގައުމީ މުބާރާތު ނިއު ރޭޑިއަންޓް ކުރިމަތިލިއިރު ކޯޗް ބަދަލުވެފަ. ގައުމީ މުބާރާތުގަ ނިއު ރޭޑިއަންޓް އިރުޝާދު ދެނީ އިނގިރޭސިވިލާތުގެ ކޯޗެއް ކަމުގަވާ ކެނެތް މޯޓަން. އެހެންކަމުން ގައުމީ މުބާރާތުގެ ތައްޓާ އަދި ސީޒަންގެ އެފްއޭ ކަޕް އަދި ޕޮމިސް ކަޕް މި ތިން ތަށި ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކޮށްފިނަމަ، އެއީ ތަފާތު ތިން ކޯޗުންގެ އިރުޝާދުގެ ދަށުގަ ސީޒަންގެ ތިން ތަށި ނިއު ރޭޑިއަންޓް ހޯދި ހޯދުމެއް ކަމުގަ ވާނެ. އެވެސް އާ ރިކޯޑަކަށް ވާނެ. ކޮންމެއަކަސް މިފަހަރުގެ މުބާރާތަކީ ތަފާތު އެކި ކަހަލަ ރިކޯޑްތަކުން ފުރިފައިވާ މުބާރާތެއް އަދި ސީޒަނެއް. އެންމެ ކާމިޔާބު ޓީމު ކަމުގަ ވެގެން މިއަދުގެ މެޗުން ނިއު ރޭޑިއަންޓް ބަލިވިޔަސް، ނިއު ރޭޑިއަންޓް ސީޒަން ނިންމާލަނީ އެންމެ ކާމިޔާބު ޓީމު ކަމުގަ ވެގެން. މިފަހަރު ނިއު ރޭޑިއަންޓަކުން ކެޓި ހަމައެކަނި ޝަރަފަކީ ލީގް ޗެމްޕިއަން ކަމުގަ ދެންނެވިދާނެ. ލީގް ޗެމްޕިއަން ކަމަށް ރާއްޖޭގަ ދެވެނީ ޝީލްޑެއް. އެ ޝީލްޑް މިފަހަރު ހޯދީ މިދިޔަ ސީޒަންގެ ގައުމީ މުބާރާތުގެ ރަނަރަޕް ކްލަބް ވެލެންސިއާ. ކްލަބް ވެލެންސިއާ ޝީލްޑް ހޯދީ މި ޖެހިޖެހިގެން ފަސްވަނަ ފަހަރު. އެހެންނަމަވެސް ކްލަބް ވެލެންސިއާ މިފަހަރު ގައުމީ މުބާރާތުގެ ފައިނަލް ދެވަރެއް ނުވި. ނިއު ރޭޑިއަންޓްގެ ނިޔާގެ ފައުލެއް، ޖެހުން ލިބިފަ މިއޮތީ ހުއްރިއްޔާއަށް. ކުރިއަށް ލިފެން ޖެހުން. ކުރިއަށް ފޮނުވާލީ މޫސަ. ކުރިއަށް ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ، ފޭބީ މައުމޫން ބަދަލުގަ މޫސާ ނަސީރު. މޫސާ ނަސީރަކީ ދެވަނަ ޑިވިޝަންގަ ކުރިއަށް އިރު ޓީމަށް ފުދޭވަރަކަށް ގިނަ ގޯލްތަކެއް ކާމިޔާބު ކޮށްދީފައިވާ ފޯވާޑެއް. މި މުބާރާތުގައި ނުފެންނަނީ ގިނައިން ބެންޗުން، ވަރަށް މަދު ފަހަރެއްގަ ނޫނީ ކުޅުމުގެ ފުރުސަތު މޫސައަކަށް ނުލިބޭ. ހުރާގެ ޖެހުން ބޭރަށް ދިނުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓް ގޯލް ކުރިމަތިން ކީޕަރ އަސްލަމް. ނަދީމް. ނަދީމް ސަމްޕަތް. ޝާހިދް. މައުސޫމް. ސަމްޕަތް. ޝާހިދް. މެޗުގެ މިހާރު ބާކީ އޮތީ އެންމެ މިނިޓެއްގެ ކުޅުން. ނިއު ރޭޑިއަންޓް ދެ ގޯލް ކާމިޔާބުކޮށްފަ، ހުއްރިއްޔާ އެއް ގޯލް. މިގޮތުގަ ނަތީޖާ ވެގެން ނިމިއްޖެނަމަ، 47 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ޗެމްޕިއަނަކީ ނިއު ރޭޑިއަންޓް ކަމުގަ ވާނެ. ޝާހް. ޝާހް ކާރިގަ ކޭޑީ. ކޭޑީ ދިފާއުކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ނިއު ރޭޑިއަންޓް ދީފައި ކޯނަރ. މިފަހަރުވެސް ކޯނަރ ނަގަން މިދަނީ ދައްޗޭ. ދައްޗޭ ތަންކޮޅެއް ލަހުން ކޯނަރ ނަގަން މިދަނީ. ނިއު ރޭޑިއަންޓަށް ލީޑް ލިބިފަ ވުމާއެކު ތަންކޮޅެއް ސްލޯކޮށް ކުޅެ ވަގުތު ދުއްވާލުން އެއީ ފަހަރުގަ މިހާ ވަގުތު ކުޑަތަންވެފައިވާ ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިންގެ ބޭނުން ކަމުގަ ވެދާނެ. ދައްޗޭ. އިސާކް މިފަހަރު ހިފީ. މައުސޫމް. މައުސޫމް ކާރި ދޮންބިލޭ. އައްޔަ. އައްޔަ ނުވިސްނާ ހުއްޓާ މައުސޫމް އައްޔަ ބޯޅަ ދިނީ. ދެންމެއަކު އައްޔަ ވިސްނާ ހުރިނަމަ ފަހަރުގަ ވަރަށް ނުރައްކާތެރި ފުރުސަތަކަށް ވެގެން ދިޔައިސް ކަންނޭނގެ. މައުސޫމް. ވަރަށް ބާރަށް ގޮވާލި މިފަހަރު އަސްލަމް ވެއްޓިގެން ބޯޅަ ދިފާއުކުރީ. މިހިސާބުން ނިއު ރޭޑިއަންޓާ ހުއްރިއްޔާ ބައްދަލުކުރި ފައިނަލް 2-1ން ނިއު ރޭޑިއަންޓް ކާމިޔާބުކޮށް، 47 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ނިއު ރޭޑިއަންޓް ހޯދީ. ނިއު ރޭޑިއަންޓަށް 47 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާ ދިނުމުގަ އެ ޓީމަށް އެހީވީ ނުވަތަ އެ ޓީމްގެ އެންމެ އިސް ރޯލެއް އަދާކުރީ މި ސީޒަންގަ އަލަށް އެ ޓީމާ ގުޅުނު ދެ ކުޅުންތެރިން ޝާހު އިސްމާއިލް އަދި އާދަމް އަބްދުލް ލަތީފް. ފައިނަލް މެޗުގަވެސް އަދި މި ސީޒަންގަ ނިއު ރޭޑިއަންޓް ކާމިޔާބުކުރި އެހެން މުބާރާތުގެ ފައިނަލްގަވެސް ޓީމަށް ގޯލްތަކެއް ކާމިޔާބު ކޮށްދީފަވަނީ ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓް 47 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތް ނިންމާލުމުން އެ ޓީމް ހިމެނުނީ މި ސީޒަންގެ އެންމެ ކާމިޔާބު ކްލަބް ކަމުގަ. ކުރީގަސް ދެންނެވުނު ފަދައިން ސީޒަންގެ ތިން ތަށި ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކޮށްފަވަނީ. އެންމެ ފުރަތަމަ އެފްއޭ ކަޕް، އެފްއޭ ކަޕް ކާމިޔާބު ކުރީ ފައިނަލްގަ ކްލަބް ވެލެންސިއާ ދެރަކޮށްފަ. އެއީ ސުމިތް ވަލަކުލަގެ ކޯޗްކަމުގެ ދަށުގަ. ދެވަނަ މުބާރާތް ޕޮމިސް ކަޕް ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކުރީ ފައިނަލްގަ ވިކްޓްރީ ބަލިކޮށްފަ. އެއީ ކޯޗް ހީނާ ސަލީމްގެ އިރުޝާދުގެ ދަށުގަ. ތިންވަނަ މުބާރާތް ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ނިއު ރޭޑިއަންޓް މި ހޯދީ އިނގިރޭސިވިލާތުގެ ކެން ބޯޓަންގެ އިރުޝާދުގެ ދަށުން. ފައިނަލްގަ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް ދެރަކޮށްފަ. ތަފާތު ތިން މުބާރާތުގަ ތަފާތު ތިން ޓީމާ ވާދަކޮށް ނިއު ރޭޑިއަންޓް ސީޒަންގެ ތިން ތަށި މި ކާމިޔާބު ކުރީ. މިއީ ރާއްޖޭގެ ފުޓްބޯޅައިގެ އާ ރިކޯޑެއް. ފައިނަލް މެޗްގަ ނިއު ރޭޑިއަންޓް ހުއްރިއްޔާއާ ބައްދަލުކޮށް މެޗް ކާމިޔާބު ކުރީ 2 ލަނޑު 1 ލަނޑުން. ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ މޭން އޮފް ދަ މެޗަށް ދިވެހިރާއްޖޭގެ އަޑުން ދެއްވާ ޓްރޮފީ، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 9، ޝާހް އިސްމާއީލް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް އަދި ޝީލްޑް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 1، އަސްލަމް އަބްދުއްރަހީމް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ޑިފެންސް ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް އަދި ޝީލްޑް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 19، އަޙްމަދު ޙަލީމް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު މިޑްފީލްޑް ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް އަދި ޝީލްޑް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 14، ޢަބްދުﷲ އިބްރާހީމް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ފޯވަޑް ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް އަދި ޝީލްޑް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 9، ޝާހް އިސްމާއީލް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް އަދި ޝީލްޑް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 12، މައުސޫމް ޢަބްދުލް ޣަފޫރު. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގަ ކުޅިވަރުގެ ރޫޙާ އެއްގޮތަށް އެންމެ ރަނގަޅަށް ކުޅުނު ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 10، ޢަލީ ޝިހާމް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް އަދި ޝީލްޑް، ކްލަބް ވެލެންސިއާގެ ޖާސީ ނަމްބަރު 7، މުޙައްމަދު ނިޒާމް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގަ ކުޅިވަރުގެ ރޫޙާ އެއްގޮތަށް އެންމެ ރަނގަޅަށް ކުޅުނު ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ދެއްވާ ޓްރޮފީ، އެފްއޭ މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ. އާދެ، މުބާރާތުގެ އެންމެ ޚާއްޞަ އިނާމްތައް ދެއްވާނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން މި އިނާމްތައް ބައްސަވައިދެއްވުން އެދި ދަންނަވަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ލީގް ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އައްޑަނަ، އެފްއޭ މޯލްޑިވްސުން ދޭ ސެޓްފިކެޓް، ކްލަބް ވެލެންސިއާ. 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ރަނަރަޕް ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސުން ހުށަހަޅުއްވާ އިނާމް، އެފްއޭ މޯލްޑިވްސުން ދޭ މެޑަލް އަދި އިނާމާ ސެޓްފިކެޓް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް. ދިވެހިރާއްޖޭގެ 47 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ވާދައިގެ ތައްޓާ އިނާމް، މިނިސްޓްރީ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސުން ހުށަހަޅުއްވާ އިނާމް، އެފްއޭއެމް މޯލްޑިވްސުން ދޭ މެޑަލް އަދި އިނާމާ ސެޓްފިކެޓް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. ފައިނަލް މެޗްގެ ރެފްރީ އަލީ ސަލީމް. އެސިސްޓެންޓް ރެފްރީ އަޙްމަދު އަބީރް. އެސިސްޓެންޓް ރެފްރީ ޢަބްދުލް ޙަކީމް. ބަދަލު ރެފްރީ އަލީ ވަހީދު އަޙްމަދު. ބަދަލު ރެފްރީ މުޙައްމަދު މުއާޒް. އާދެ، މިހާ ހިސާބުން ރަސްމިއްޔާތު ނިންމާލާނީ މަޖީދިއްޔާ ސްކޫލްގެ ބްރާސް ބޭންޑްގެ ޤައުމީ ސަލާން ކުޅުމުން. ރާއްޖޭގެ 43 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ، ރާއްޖޭގެ 43 ވަނަ ޤައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ނިއު ރޭޑިއަންޓަށް މަރުޙަބާ ކިޔަމުން އަޅުގަނޑުމެން ދެން މި ބަދަލުކޮށްލަނީ ޓީވީ މޯލްޑިވްސްގެ ސްޓޫޑިއޯ. Thank you. Thank you very much. ދެން ނެގިންތަ؟ ހަނދާން ކޮށް.